މެޗް ފައްޓަވާދެއްވުމުގެ ގޮތުން ދެ ޓީމު ކުޅުންތެރިންނާ ސަލާމް ކޮށްދެއްވުން އެދި ޝަރަފްވެރި މެހްމާން ފުވައްމުލަކު އަތޮޅު ކައުންސިލްގެ ރައީސް ޢަބްދުﷲ ފަލާޙު ޝަރީފްގެ އަރިހުން އެދެން. ރައީސް ޢަބްދުﷲ ފަލާޙު ޝަރީފް. ޝުކުރިއްޔާ ރައީސް. ފުވައްމުލަކު ވޮލީބޯލް ޓޫނަމަންޓް 2016 ފިރިހެން ޑިވިޝަން ފައިނަލް މެޗްގެ ފަސްޓް ރެފްރީ ހުސެން ހަމީދު. ސެކަންޑް ރެފްރީ ޝާމިން ހަފީޒް. އަފުން ޓީމުން ފުރަތަމަ ކުޅެން އަރާ ހަ ކުޅުންތެރިން. ޖާޒީ ނަމްބަރު 3 ޖުނައިދު ޢަބްދުﷲ. ޖާޒީ ނަމްބަރު 5 ސައުދުﷲ އިބްރާހިމް. ޖާޒީ ނަމްބަރު 9 އިސްމާއިލް ސާޖިދް. ޖާޒީ ނަމްބަރު 13 ހުސެއިން ވިސާމް. ޖާޒީ ނަމްބަރު 15 އަޝްފާގް އާދަމް. ޖާޒީ ނަމްބަރު 18 އަޙްމަދު ފާޒިލް. ލިބަރޯ ޖާޒީ ނަމްބަރު 14 އަޙްމަދު ޝާމީމް. ލިބަރޯ ޖާޒީ ނަމްބަރު 2 ފަލޫލް ޢަބްދުﷲ. މީދޫ ވޮލީ ޓީމުން ފުރަތަމަ ކުޅެން އަރާ ހަ ކުޅުންތެރިން. ޖާޒީ ނަމްބަރު 12 ހުސެއިން ނަޖީބް. ޖާޒީ ނަމްބަރު 1 އިބްރާހިމް ޖަމާލް. ޖާޒީ ނަމްބަރު 15 މުރާދް ޖެހަން. ޖާޒީ ނަމްބަރު 7 އަޙްމަދު އަނިލް ނަސީރު. ޖާޒީ ނަމްބަރު 11 ޝިއުނާޒް ޢަބްދުލް ވާހިދު. ޖާޒީ ނަމްބަރު 14 އާދަމް ނަސީމް. ލިބަރޯ ޖާޒީ ނަމްބަރު 4 އަޙްމަދު ދާނިސް. ކޯޗް ސަޖިދް މުޙައްމަދު. އައްސަލާމު ޢަލައިކުމް. ދަ ފުވައްމުލައް ވޮލީބޯޅަ މުބާރާތުގެ ފިރިހެން ޑިވިޝަންގެ ފައިނަލް މެޗް ބައްލަވަން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. އަދި ފައިނަލް މެޗުގަ މި ވާދަކުރަނީ ފުވައްމުލަކަށް ނިސްބަތްވާ އަފުން ޓީމް އަދި މި މުބާރާތުގެ ރަށުން ބޭރުން ބައިވެރިވި ހަމައެކަނި ޓީމް، އައްޑޫ ސިޓީ މީދޫ ވޮލީ ޓީމް. ދަންނަވާނީ މި މުބާރާތުގަ ފެނުނު އެންމެ ވަރުގަދަ ދެ ޓީމޭ ފައިނަލުގަ މިއަދު މި ވާދަ ކުރަނީ. އަދި މި ދެ ޓީމް ވަނީ ސެމީފައިނަލް ފުރަތަމަ މެޗުގެ ވެސް ބައްދަލުކޮށްފަ. އެ މެޗު 3 ސެޓް 1 ސެޓުން ކާމިޔާބު ކުރީ އަފުން ޓީމް. އެހެންކަމުން ސެމީފައިނަލް ދެވަނަ މެޗަކަށް ދާން ޖެހުނީ މީދޫ ޓީމް. ސެމީފައިނަލް ދެވަނަ މެޗު ކާމިޔާބުކޮށް އެ ޓީމް މިއޮތީ ފައިނަލަށް އައިސް، ފިސްޑާ ބަލި ކުރުމަށްފަހު. މުރާދް. އަދި ޕާކިސްތާނުގެ ކުޅުންތެރިޔާ މުރާދް ޖިހާން ސެޓްގެ ފުރަތަމަ ޕޮއިންޓް މި ހޯދައިދިނީ. އަޅުގަނޑާ އެކީގަ މިއަދުވެސް ތިބޭފުޅުންނަށް ޓެކްނިކަލް މައުލޫމާތެއް ގެނެސްދެވުމުގެ އެހީތެރިވެދެއްވާނެ އަދި އިސްމާއިލް ރިފާ ޗިޗު. ވަރަށް ބޮޑަށް މަރުޙަބާ ޗިޗު. ޝުކުރިއްޔާ. ފަހަރު އިސްމާއިލް ސާޖިދު ފޮނުވާލި ބޯޅަ ބޭރަށް ދިޔައީ. އަދި މި ދެ ޓީމުގެ މިތިބަ ކުޅުންތެރިންނަށް ބަލާލުން ދަންނަވާނީ އަފުން ޓީމުގަ އިސްމާއިލް ސާޖިދު، އަޝްފާގް އާދަމް، ވިސާމް، ފާޒިލް، ސައުދުލޯ، ޖުނޭދު، މިއިން ކޮންމެ ކުޅުންތެރިޔަކީ ސަންދަނާ ރާއްޖޭގެ ހަމަ އެންމެ މަތީ ފަންތީގަ ވޮލީ ކުޅެ އަދި މިހާރު ކުޅެމުން ދާ ކުޅުންތެރިންނެއް. އަދި މޮޅު ހުނަރުވެރި ކުޅުންތެރިން. އަނެއްކޮޅުން އަނިލް، ޝިއުނާޒް، އަދި މިހާރު އަރަމުން އަންނަ އާދަމް ނަސީމް، ހުސެން ނަޖީބް އައްޔަ. މިއިން ކޮންމެ ކުޅުންތެރިޔަކީ ހަމަ އަޅުގަނޑު ދަންނަވާނީ ތަޖުރިބާކާރު ކުޅުންތެރިންނެއް. ޖުނޭދު، ޖަމާލް، ފަހަރު އަނިލް ފޮނުވާލި. އިސްމާއިލް ސާޖިދު. ބާރު ހަމަލާއެއް ސާޖިދުގެ. އަދި ސާޖިދަކީ ރެޑްބުލްގެ އެތްލީޓެއްކަން އޭނާގެ އަދި އާއްމުކޮށް ޝޮޓް ޖަހާ އަތުން ތިބޭފުޅުންނަށް ވަރަށް ރަނގަޅަށް އެނގޭނެ. ރެޑްބުލްގެ ލޯގޯ ޖެހި ގާނެއް އޭނާގެ އަތުގަ، ކަނާތުގަ މިއޮތީ. ނަތީޖާއަކީ 4-2. މީދޫ ވޮލީ ޓީމް 4، އަފުން ޓީމް 2. ޖަމާލް، ޖުނޭދު، ފާޒިލް މަޑުމަޑުން ވައްޓާލި. އަދި މިދަނީ ޗިޗު ހަމަ މެޗް ފަށައިގެން ވަރަށް ހަމަހަމަކޮށް މިދަނީ. އަޅުމެންނަށް ހަމަ ބުނަން ދަތި މިއަދުގެ މެޗް ނިންމާލާނީ ކޮން ޓީމެއްކަމެއް އަދި ހަމަ ނޭނގެ. ސެމީ ފައިނަލް މެޗް ގައިމުވެސް ކާމިޔާބު ކުރީ އަފުން ޓީމް 3 ސެޓް 1 ސެޓު. އަދި މެޗުގެ މިހިސާބަށް އައިރު ހަމަ ހަމަހަމަކޮށް ލީޑެއް ނަގައިގެން މެއިންޓެއިން ކުރާނެ ޗާންސް އަދި ނުލިބޭ. ކޮޅަކަށް 4 ޕޮއިންޓް އެއްވަރެއް މިއޮތީ. ދެން ވިދާޅުވާހެން އަދި ހަމަ ބުނެލަން ދަތި، ދަންނަވާލަން ދަތި ކޮން ބަޔަކަށް މި މެޗުން މޮޅުވާނެ ކަމަށް. ފަސޭހަ މެޗަކަށް ނުވާނެ، ވަރަށް ޗެލެންޖިން މެޗެއް ކަމަށް ގަބޫލު ކުރަން. ސާޖިދު. ފަހަރު މުރާދު އެ ބޯޅަ ބްލޮކް ކޮށްލި. ވިސާމް ގަޔާ ޖެހިފަ ބޯޅަ ކޯޓް ތެރެއަށް ވެއްޓުނީ. 5-4. މުރާދު. އަޝްފާޤް. ސާޖިދު. ބްލޮކަށް ޖައްސާފަ ކޯޓް ތެރެއަށް. ހަމައެއާއެކީ ފާހަގަކޮށްލަން މި އަފުން ޓީމުގަ މިތިބީ ހަމަ ހުސް ދިވެހި ކުޅުންތެރިންކަން. މިއާ ހިލާފަށް އިދިކޮޅު ޓީމުގަ، މީދޫ ޓީމުގަ ރާއްޖޭން ބޭރު ކުޅުންތެރި، ޕާކިސްތާނަށް ނިސްބަތްވާ ކުޅުންތެރި އެބަ ހުރި. ސައުދު. އަޝްފާގެ ބޯޅަ ވައްޓާލި. މުރާދު. އަޝްފާޤް. ނަސީމް ފޮނުވާލި އުޅުމު ތެރޭ ފާޒިލް ނެޓުގަ ޖެހުނު. ނަތީޖާއަކީ 6-6. އާދަމް ނަސީމް. އަދި ސެމީ ފައިނަލް ދެވަނަ މެޗުގަ އަޅުގަނޑު ދަންނަވާނީ މޮޅު ކުޅުމެއް. އާދަމް ނަސީމް، ޓީމްގެ ކުޅުންތެރިން ކިޔާ ގޮތުން ނަމަ އެޑަމް. ވަރަށް ރަނގަޅު މޮޅު ކުޅުމެއް ދެއްކި. އާނިލް. އިސްމާއިލް ސާޖިދު. ހުސެން ނަޖީބް ބްލޮކް ކުރޭ ނަސް ބްލޮކްގަ ޖެހިފަ ބޭރަށް މިދިޔައީ. ރާއްޖޭގެ މިވަގުތު އަޅުގަނޑު ދަންނަވާނީ އެންމެ މޮޅު އެއް ކުޅުންތެރިޔާ އިސްމާއިލް ސާޖިދު. އަފުން އަދި އެންމެ މޮޅު ކުޅުންތެރިޔާ އިނގޭތޯ، ސާޖިދު ވަރު މޮޅު ކުޅުންތެރި ނެތޭ އަޅުގަނޑު ދަންނަވާނީ. ރާއްޖޭގެ އެންމެ މޮޅު ކުޅުންތެރިޔާ ހަމަ މިވަގުތު ހުރި. ފޮނުވާލި ބޯޅަ ބޭރަށް މިފަހަރުވެސް. ޝިޔުނާސް އެ ބޯޅަ ފޮނުވާލި. ދަ ނެޓް ބްލޮކް. ސާޖިދު މިފަހަރު ފޮނުވާލި ބޯޅަ. 7-8. މީދޫ ވޮލީ ޓީމް 7، އަފުން ޓީމް 8. ޝިއުނާޒް. ސައުދު އެ ބޯޅަ ނެގި. އަޝްފާޤް ފޮނުވާލި ބޯޅަ ބޭރަށް ދިޔަ. އާދެ، މިއަދު މި ސަރަހައްދުގަ ދަންނަވާނެ މީދޫ ވޮލީ ޓީމް އަދި އަފުން ޓީމްގެ ސަޕޯޓުން ވަރަށް ގިނަ އަދަދަކަށް އެބައޮތޭ. އައްޑޫ ސިޓީން ވެސް ވަނީ މީދޫ ވޮލީ ޓީމަށް ސަޕޯޓް ކުރުމަށް ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ފޯމުލަކަށް އައިސް. ޕަރޭޑަމް ފޮނުވާލި ބޯޅަ ފާޒިލްއާ ޖުނޭދާ ދެ ކުޅުންތެރިން ބްލޮކް ކުރި. ބްލޮކް ޖެހިފަ ކޯޓް ތެރޭ ވެއްޓުނީ. 9-8. ފާޒިލް. މުރާދް. ދަ ޓަޗް އައުޓް. ނަތީޖާއަކީ 9-9. ވަރަށް ހަމަހަމަކޮށް އަދި މިދަނީ. އަދި ފައިނަލް މެޗެއްގަ ދަންނަވާނީ ވާދަވެރިކަން ވަރަށް ބޮޑަށް ފެނިގެންދާނެ. ޕަރޭޑަމްގެ ސަރވިސް ނެޓަށް މިދިޔައީ. އަދި ދަންނަވާނީ މާބޮޑު ޕްރެޝަރެއް އެއްވެސް ޓީމަކުން އަދި ގައިމުވެސް މިހާ ހިސާބަށް އައިރު ނުފެނޭ. ވަރަށް ހަމަޖެހިގެން ދެ ޓީމުގެ ކުޅުންތެރިން ވެސް ކުޅަމުން މިދަނީ. މުރާދް ބްލޮކަށް އެރި ކުޅުންތެރިން އަތުގަ ޖައްސާ ފޮނުވާލި. ނަތީޖާއަކީ 10-10. ހުސެން ނަޖީބް. ސައުދުލޯ. މުރާދް. މުރާދް މި ފަހަރު ބްލޮކަށް ޖައްސާފަ. އިސްމާއިލް ސާޖިދާ ޖުނޭދާ ދެ ކުޅުންތެރިން އެރި. ނަތީޖާއަކީ 11-10. އިސްމާއިލް ސާޖިދު. ބާރު ހަމަލާއެއް ސާޖިދުގެ. އަދި ފައިނަލް މެޗެއްގަ ސާޖިދު އެހާ ހިސާބުން ލިބިފައި ޗާންސް ދަންނަވާނީ ހިފަހައްޓާކަށް ފަސޭހައެއް ނުވާނެ. އަދި އެހާ ރީތިކޮށް އިންނަ ބޯޅައެއް ކަމަށް ވެއްޖާމަ ހަމަ 100% ހަމަ ކާމިޔާބު ކުރާނެ ކަމަށް ގަބޫލު ކުރެވޭ ހަމަ. ޕޮޒިޝަން ފޯލްޓެއް ދިމާވެފަ މިއޮތީ އަފުން ޓީމަށް. 12-11. މީދޫ ވޮލީ ޓީމް 12، އަފުން ޓީމް 11. އިސްމާއިލް ސާޖިދް. ފަހަތުން އޭޑަމް އެ ބޯޅަ ނަގަން ވަރަށް މަސައްކަތް ކުރި، ނަމަވެސް އަތުގަ ޖެހި ބޭރަށް ދިޔަ. އަދި ކޮޅަކަށް ޕޮއިންޓެއް، ހަމަ ކޮޅަކަށް ޕޮއިންޓެއް މެޗް ފަށައިގެން އަދި މިދަނީ. ފަހަރު ހުސެން ނަޖީބް. މީގަ މިކަހަލަ މެޗެއްގަ އަދި މިހާ އެއްވަރު ކުޅުންތެރިންތަކެއް ތިބި މެޗެއްގަ އެޑްވާންޓޭޖެއް ނެގޭނީ ޑިފެންސް ބޯޅައެއް ނިންމައިގެން އަދި އޭގެ އިތުރުން ކޮލިޓީ ސަރވިސްއަކުން އިދިކޮޅު ޖައްސާފަ މީހާ ބޭރުކޮށްލެގެން މި ޑައިރެކްޓް ޕޮއިންޓެއް ނެގެން ނޫނިޔާމު އެ ކޮލިޓީ ސަރވިސްއަކުން އިދިކޮޅުން އަނެއް ޗާންސް ބޯޅައެއް ހޯދައިގެން އެކަހަލަ ގޮތަކަށް މި ފަސޭހަ ފަސޭހަ ޕޮއިންޓް ހޯދުމަކީ އެހާ ފަސޭހަ ކަމެއް ނޫން މިކަހަލަ މެޗެއްގަ. ވިސާމް. މުރާދް، ޓަޗް އައުޓް. ޓަޗް އައުޓެއް ނޫން. ލައިން ޖަޖް އެއްކޮޅުން ދެއްކެވީ ޓަޗް އައުޓް ކަމަށް. ރެފްރީ ނިންމެވީ ބޭރަށް ދިޔަ ބޯޅައެއް ކަމަށް. އެ ހިސާބުން ޓައިމް އައުޓެއް މި ނެގީ މީދޫ ވޮލީ ޓީމް. 12-15 ނަތީޖާއެކޭ. އަދި މީދޫ ވޮލީ ޓީމްގެ ކޯޗަކީ ތަޖުރިބާކާރު އަދި ދަންނަވާނެ މިހާރު ރާއްޖޭގެ އެންމެ ރަނގަޅު އެއް ކޯޗެއް މުހައްމަދު ސާޖިދު. އިސްމާއިލް ސާޖިދު ކުޑަ ކާއްޓޭގެ ބޭބެ. އަނިލް. މެދުން ހުސެން ނަޖީބާއެކީގަ ކުއިކް އެޓޭކްތައް ކުރުމުގައި އަޅުގަނޑު ދަންނަވާނެ އެންމެ ކުޅަދާނަ ކުޅުންތެރިޔާއަކީ މީދޫ ޓީމްގެ އަނިލް. ދެންމެ ހަމަ އޭގެ ހަމަލާއިން އެދި. އިސްމާއިލް ސާޖިދު ފޮނުވާލި ބޯޅަ ބޭރަށް ދިޔަ މިފަހަރު. 14-15. މީދޫ ވޮލީ ޓީމް 14، އަފުން ޓީމް 15. މުރާދް. ފާޒިލް. މިފަހަރު ނަސީމް މާބޮޑަށް އެ ބޯޅަ ތިރިވެފަ އިންދަ ޖެހި ނެޓްގަ މި ޖެހުނީ. އިސްމާއިލް ސާޖިދު. އަޝްފާގް. އެ ބޭރަށް ދިޔައީ. ނަތީޖާއަކީ 15-16. އަޝްފާގް ވައްޓާލަން މަސައްކަތް ކުރި. ޝިއުނާޒް. ޖުނޭދު އަތުގަ ޖެހި މިފަހަރު ފެނު ޖެހިގެން މިދިޔައީ. ނަތީޖާ ހަމަހަމަ މިވީ 16-16. އަޝްފާގް މަޑުމަޑުން ވައްޓާލި. ސައުދު. މިފަހަރު އެޑަމްގެ ބާރު ހަމަލާ. އަޝްފާގް އާދަމް އައްކަޅޭގެ އަތުގަ ޖެހިފަ ބޭރަށް މިދިޔައީ. ޖުނޭދު ވަރަށް މަސައްކަތް ކުރި ނަމަވެސް އަތުގަ ޖެހި ބޭރަށް މިދިޔައީ. ނަތީޖާއަކީ 17-17. މިފަހަރު އެޑަމް. އަދި ވިސާމަށް ރަނގަޅަށް ނުލިބި އިންދާ ބޯޅަ ވައްޓާލި. އެ ހިސާބުން ލީޑު މި ލިބުނީ މީދޫ ވޮލީ ޓީމަށް. 18-17. ޗިޗު، އަދި ހަމަ އެއްވެސް ވަރަކަށް ދެ ޓީމު މި ޕްރެޝަރު ގުޅޭ ހެންނެއް އަޅުގަނޑަކަށް ހަމަ ހިއެއްނުވޭ. ވަރަށް ހަމަޖެހިލައިގެން ހަމަ ޕޮއިންޓަކަށް ފަހު ޕޮއިންޓެއް ކޮންމެ ޓީމަކުން ނަގަމުން މިދަނީ. އާދެ، ޕްރެޝަރެއް ނެތް އިނގޭތޯ. ނަމަވެސް އެ ކުދިކުދި އެ މިސްޓޭކްސް މި މިސާލަކަށް ދެންމެ އެދިޔަ ދެތިން ބޯޅައެއް ރިސީވް ނުކުރެވިގެން އެކަކަށް ސަރވިސްކޮށް، މިސާލަކަށް ޖުނޭދުއަށް ތިން ހަތަރު ސަރވިސްއެއްކޮށް ރަނގަޅު ރިސީވެއް ނެހެދިގެން ސަރވިސް ސައިޑް އައުޓް ނުވެ. އަޅުގަނޑު ކުރިން ދެންނެވި އެކަހަލަ ކަމެއް ކޮށްގެން ޕޮއިންޓް އިތުރު ކުރެވޭނީ. މިކަހަލަ މި ލެވަލްގެ ޓީމެއްގަ މިހާ ޕްރޮފެޝަނަލް ކުޅުންތެރިންތަކެއް ތިބި ދެ ޓީމު އޮތް އިރުގަ. އެހެންވެ ދެ ޓީމް ވެސް ހަމަ އެކަހަލަ ކަމެއް ކޮށްގެން ޕޮއިންޓް އިތުރު ކުރެވޭނީ. ފަހަރު ޝިއުނާޒްގެ ސަރވިސް ނެޓަށް ދިޔައީ. ނަތީޖާ ހަމަހަމަ މިވީ 18-18. ފާޒިލް. އެޑަމް. ފާރިސް އެޑަމް. އަޝްފާޤް. މުރާދް. ފޮނުވާލި ބޯޅަ ބޭރަށް މިދިޔައީ. އަދި ވަރަށް ވަރަށް ރަނގަޅު ދެ ޑިފެންސް ފާޒިލްގެ ފަރާތުން ފެނިގެން އެދިޔައީ. ހަމަ އެއާއެކީގަ އެ ބޯޅަ އެކޮޅަށް ހަވާލުކޮށް އަދި އެކޮޅު ޓީމު، އިދިކޮޅު ޓީމު މިސްޓޭކްސް ހެދި، މިސްޓޭކެއް ހަދާގެން ޕޮއިންޓެއް ލިބުނީ. ވަރަށް ބޮޑު ހިތްވަރެއް ޓީމަށް ލިބޭ އެކަހަލަ މި ޑިފެންސް ކުރުމަކީ. ނެޓް. ދެ ވިސާމް ނެޓްގަ ޖެހުނީ. އަދި ފޮނުވާލަ އުޅުނު ބޯޅައިގެ ވިސާމް ނެޓްގަ ޖެހުނީ. 19-19. އެޑަމް. އިސްމާއިލް ސާޖިދް. ފޮނުވާލި ބޯޅަ ބޭރަށް ދިޔަ. އަދި އެތެރޭގަ. ލައިން ޖަޖް ނިމެވޭ އެތެރޭ ކަމަށް. ފަހަތުން އަރާ ޖަހާލި. އިސްމާއިލް ސާޖިދް، އަޝްފާގް އާދަމް، ފާޒިލް، މިއިން ކޮންމެ ކުޅުންތެރިޔަކީ އިދިކޮޅު ޓީމް ހަމަ ވަރަށް އުނދަގޫ ކުރާނެ ނުވަތަ ބާރު ހަމަލާތަކެއް ފޮނުވާލާނެ ކުޅުންތެރިން. މުރާދް. ނަތީޖާއަކީ 20-20. އަދި މެޗެއް ހަމަހަމަކޮށް ދާނެ ގާތްގަނޑަކަށް ދެން މިހާކަށް ވަރަށް ފެށުނީއްސުރެ. އަދި 20 ޕޮއިންޓް ހަމަވެގެން ދިޔައިރު ކޮންމެ ޓީމަކުން 20 ޕޮއިންޓް ނެގިއިރު ވަރަށް ހަމަހަމަކޮށް މިދަނީ ހަމަ ކޮޅަކަށް ޕޮއިންޓް. އިސްމާއިލް ސާޖިދް މި ފަހަރު ބްލޮކް ކުރި. އެ ކުރިން އަނިލް ނެޓްގަ ޖެހިފަ އޮތީ. އަޅުގަނޑު މި ނެޓް ފައުލްއެއް ވެގެން ދިޔަތަން ފެނިގެން ދިޔައީ. ވަރަށް ގިނަ ފަހަރަށް ކުޅުންތެރިޔާއަށް ނޭނގޭނެ ނެޓުގަ ޖެހުނަސް ވެސް ބްލޮކަށް އަރާ އޮންނައިރު. ހަމަ އެޕީލް ކުރެވޭނެ ނުޖެހޭ ކިޔާ. ދެން ހަމަ އެއީކީ މައްސަލައެއް ވެސް ނޫން. ކުޅުންތެރިޔާ އެހެން ހީވަންޏާ އެޕީލް ކުރާނެ ކަމަށް. ދެންމެ ނެޓް ފައުލްއެއް ފެނިގެން ދިޔަ ހަމަ. ދެންމެ މުރާދުގެ ބާރު ހަމަލާއިން އެދިޔަ. 21-21. ރާއިސް ކުރަން ދިޔަ ޖަމާލް. އިސްމާއިލް ސާޖިދް ތިން ކުޅުންތެރިން އަރާ ބްލޮކް ކުރި. ޝިއުނާޒް، އަނިލް އަދި މުރާދް. 22-21. ޖަމާލް. ސާޖިދް. އެފަހަރު ވެސް ބްލޮކް ޖައްސާ ބޭރަށް ފޮނުވާލި. ގަސް ނަތީޖާ ހަމަހަމަ މިވީ 22-22. ހުސެން ވިސާމް. ސަމްގެ ސަރވިސް ނެޓްގަ ޖެހުނު. މިހާ ހިސާބުން ޓައިމް އައުޓެއް މިނެގީ އަފުން ޓީމު. އަދި މިއަދުގެ މެޗަށް އައްޑޫ ސިޓީން ވެސް ވަނީ، އަޅުގަނޑު މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ އައްޑޫ ސިޓީ މީދޫން ވެސް ވަނީ ވަރަށް ގިނަ އަދަދެއްގެ ސަޕޯޓަރުން މީދޫ ޓީމަށް ސަޕޯޓް ކުރުމަށް ފުވައްމުލަކަށް އައިސް. އަޅުގަނޑަށް ކޮންމެސް ވަރަކަށް މި ސަރަހައްދުން އާދެ، އެހެން ދުވަސްދުވަހާ ޚިލާފަށް ހަމަ ގިނަ އަދަދެއްގެ ސަޕޯޓުން މި ސަރަހައްދުން އެބަ ފެނޭ. މީދޫ ވޮލީ ޓީމު. އަދި ފޯމްލަކުން ވެސް މީދޫ ވޮލީ ޓީމަށް ވަރަށް ބޮޑު ތަރުހީބެއް އެބަ ލިބޭ. ސާޖިދް، މިފަހަރު އަނިލް ޝިއުނާޒް އަދި އެޑަމް އަރާ ބްލޮކް ކުރި. އެޑަމްގެ ވަރަށް ރީތި ބްލޮކެއް ފެނިގެން އެދިޔައީ. ހަމައެކީގަ ފާހަގަކޮށްލަން ޖެހޭ އިދިކޮޅު ޓީމުން، އަޅުގަނޑު ދަންނަވަނީ މީދޫ ޓީމުން އަފުން ޓީމުގެ ޖާޒީ ނަމްބަރު 3 ޖުނޭދުއަށް ސަރވިސްތައް ޓާގެޓްވާ މަންޒަރު އެބަ ފެނޭ. ސަބަބަކަށް ވަނީ އެހެން ކުޅުންތެރިންނަށްވުރެން ޖުނޭދުގެ ރިސީވް ތަންކޮޅެއް ބަލިވާނެތީ ކަމަށް ގަބޫލު ކުރެވެނީ. ފާޒިލް އެ ބޯޅަ ކާމިޔާބު ކުރި. އަދި މީދޫ ވޮލީ ޓީމު ޓައިމް އައުޓް މި ނެގީ. ކޯޗް މުހައްމަދު ސާޖިދް. 24-23. ސާވިސް ކުރަނީ އިސްމާއިލް ސާޖިދް. އާދެ، މިއާއެކީގަ 25-23ން ފައިނަލް މެޗްގެ ފުރަތަމަ ސެޓް މި ކާމިޔާބު ކުރީ މީދޫ ވޮލީ ޓީމް. ކުޅިވަރު ތަރައްގީ ކުރަން އިސްނެގީތީ އެންމެން އަތާ ގުޅާލާ. އެކުވެރި ބަދަހި ގުޅުމަކުން ގުޅުވަމާހޭ. އެންމެން އަތާ ގުޅާލާ. އެންމެން އެކީ ފުމޭ އަރާލާ. ފޯރީގަ ތިބެގެން އަތް ޖަހާލާ. ރޫހާއެކުގަ ފޯރިދީގެން މަޖަލާއެކު ސާބަސް ދީގެން ހިތްހަމަޖެހިގެން ވޮލީ ބަލަން ހިނގާ. Everybody, let's go! ފޯމްލަކް ވޮލީ ޓޯނަމެންޓް. ހޭ، ލާ، ލާ، ލާ. ޕާ، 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 ޕާ. ފޯމްލަކް ވޮލީ ޓޯނަމެންޓް. ހޭ، ލާ، ލާ، ލާ. ޕާ، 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 ޕާ. You need to realize that you must have something to aim for, something to drive you. You need to realize that you must have something to aim for, something to drive you. އެންމެން ނަގާ އަތްތައް ޖަހާ ނަލަ އަޑުފުޅުން ޝަލަލަލަލާ. ރޫހާއެކުގަ ފޯރިދީގެން މަޖަލާއެކު ސާބަސް ދީގެން ހިތްހަމަޖެހިގެން ވޮލީ ބަލަން ހިނގާ. Everybody, let's go! ފޯމްލަކް ވޮލީ ޓޯނަމެންޓް. ހޭ، ލާ، ލާ، ލާ. ޕާ، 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 ޕާ. ފޯމްލަކް ވޮލީ ޓޯނަމެންޓް. ހޭ، ލާ، ލާ، ލާ. ޕާ، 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 ޕާ. Put your flag in the sky and wave them side to side. Show the world where you're from. Show the world we are one. އުންމީދު ހާސިލް ކުރަން ކުޅެލަމާހޭ ކުޅިވަރުގެ ރޫހާއެކީގަ. މުޅި ފުވައްމުލަކު ކުރިއަށް މިއޮތީ މެޗްގެ ދެވަނަ ސެޓް. ކުރިއަށް މިދަނީ ފޯމްލަކް ވޮލީބޯޅަ މުބާރާތުގެ ފިރިހެން ޑިވިޝަންގެ ފައިނަލް މެޗް. އެއްކޮޅުން އައްޑޫ ސިޓީ މީދޫ ވޮލީ ޓީމް، އަނެއްކޮޅުން އަފުން ޓީމް. އަފުން ޓީމަކީ ފޯމްލަކުގެ ދިގުވާޑު އަވަށަށް ނިސްބަތްވާ ޓީމެއް. ވަރަށް ގިނަ އަދަދެއްގެ ސަޕޯޓުން އަދި މި ދެ ޓީމަށް ސަޕޯޓް ކުރުމަށް މި ސަރަހައްދަށް މިވަނީ އައިސް. މެޗުގެ ފުރަތަމަ ސެޓް މި ކާމިޔާބު ކުރީ މީދޫ ވޮލީ ޓީމް. ފަހަރު ފާޒިލްގެ ބާރު އެޓޭކެއް ނަމަވެސް ނެޓްގަ ޖެހުނީ. ސެޓްގެ ފުރަތަމަ ޕޮއިންޓް މީދޫ ވޮލީ ޓީމް. ހުސެން ނަޖީބް. އަޝްފާގެ ބޯޅަ ބޭރަށް ދާން ދޫކޮށްލި. އެނަމެސް އެތެރޭގަ ޖެހިފަ ބޭރަށް މިދިޔައީ. ސާޖިދް. ބްލޮކް މަތިން ޖެހި. އެހެން ދުވަސްދުވަހާ ހިލާފަށް މި މުރާދުގެ މި ފޯރި ނެގުން ތަފާތު ކަމަށް ފާހަގަކުރެވޭ. ކުޑަކޮށް އޭނަގެ ސެލެބްރޭޝަން ތަންކޮޅެއް އިތުރުވެފަ މިވަނީ. ވަރަށް ފޯމުގަ ވަރަށް ކިކުގަ ހުރިތަން އަޅުގަނޑުމެންނަށް މިއަދު މުރާދު ފެންނަނީ ޕާކިސްތާނުގެ ކުޅުންތެރިޔާ. އާއްމު ގޮތެއްގަ މީދޫ ޓީމުގެ އެންމެ ވަރުގަދަ ސެލެބްރޭޓް ކުރާ ކުޅުންތެރިޔަކީ އާދަމް ނަސީމް އެޑަމް. ވިސާމް. ސާޖިދް. ބާރު އެޓޭކިން ފަހަރު ބްލޮކް ކުރި. ހުސެން ނަޖީބް. މުރާދް. އެޑަމް ވަރަށް ރަނގަޅު. ވާނިލް. ސާޖިދް. މުރާދް. އިސްމާއިލް ސާޖިދު މިފަހަރު އެ ބޯޅަ ނިންމާލި. އަދި އޭނަ އެހާ ހިސާބުން އެގޮތަށް ރަނގަޅު ސެޓިންއެއް ހަދާދެވިއްޖެ ކަމުގަ ވާނަމަ ފަސޭހައެއް ނުވާނެ ބޯޅަތައް ހުއްޓުވާކަށް. ވަރަށް މަސީދާ ކޯޓް ތެރޭ ފެނު ޖައްސާ މި ފޮނުވާލި. ނަތީޖާއަކީ 2-3. އަފުން ޓީމު 2، މީދޫ ވޮލީ ޓީމް 3. ވިސާމް. ޖަމާލް. މުރާދް. ބާރު އެޓޭކެއް މިފަހަރު މުރާދުގެ. ފިޒު ތި ފާހަގަކުރެއްވިހެން މުރާދު މިއަދު ހަމަ ވަރަށް ތަފާތުކޮށް އަޅުގަނޑުމެންނަށް ފެންނަނީ. އޭނަގެ ހަރަކާތްތައް ވެސް. މުރާދް. ވިސާމް. ފާޒިލް. ފޮނުވާލި ބޯޅަ އެތެރޭގަ ޖެހިފަ ދިޔަ. ނެޓް ފައުލެއް، އެ ކުރިން ކުޅުންތެރިޔަކު ނެޓްގަ ޖެހިފަ. އާދެ، މީދޫ ޓީމު ނެޓް ފައުލެއް ލައިން ވެސް ބޭރު ކަމަށް ދެއްކި. އިސްމާއިލް ސާޖިދްގެ ސަރވިސް މިދިޔައީ ނެޓްގަ ޖެހި ގެއްލިގެން. 5-3. އަނިލް. އަޝްފާޤް. ޝިއުނާޒް. ފާޒިލް. ބޯޅަ ވަރަށް ބޮޑަށް އަނބުރާލާފަ އޭނަ ޖެހި އަނިލް ހުރި ދިމާއަށް. ބްލޮކުން ނައްޓާފަ. 4-5. އަދި ފުރަތަމަ ސެޓެކޭ އެއްގޮތަށް މި ސެޓް ވެސް މިދަނީ ވަރަށް ކައިރި ކައިރީގަ. ތެންކް ޔޫ. އިސްމާއިލް ސާޖިދް. ވަރަށް މޮޅު، ވަރަށް ރީތި އެޓޭކެއް ސާޖިދްގެ ފަރާތުން ފެނިގެން އެ ދިޔައީ. ބަލާލާފަ ވަރަށް ބާރަށް ބެކްކޯޓުން އަރާ ފިނިޝް ކޮށްލި ބޯޅައެއް. ބެކްކޯޓުން އަރާ ސާޖިދް ޖެހި ދެންމެ. އެޑަމް. ކުޅުންތެރިން ބުނަނީ ނެޓް ބްލޮކް ކަމަށް. ނަމަވެސް ޕޮއިންޓް މި ލިބުނީ މީދޫ ވޮލީ ޓީމަށް. ސާޖިދް. މުރާދް. އަޝްފާޤް. ފާޒިލް. ނަތީޖާއަކީ 6-6. އަފުން ޓީމުގެ ނެގޭނެ އެޑްވާންޓޭޖެއް ފާޒިލްއަކީ ވައިތެރެއެއް ކަމަށް ވާތީވެ ފާޒިލް އޮޕޮސިޓް ޕްލޭޔަރ ގޮތަށް ގިނަ އެޓޭކްތަކެއް ފާޒިލް ލައްވާ ކުރުވައިފިނަމަ، ފާޒިލްގެ އެޑްވާންޓޭޖް ނެގޭނެ. އަދި ފާޒިލްއަށް ދިން ހުރިހާ ބޯޅައެއް ކަހަލަ ގޮތަކަށް ހަމަ ރަނގަޅު އެޓޭކެއް ކޮށްފަ ވަނީ. އެ އެޑްވާންޓޭޖް ނަގަން މަސައްކަތް ކޮށްފަ އަފުން ޓީމަށް ލީޑުގަ ނޫނިޔާމު ރަނގަޅު ގޭމެއް މެއިންޓެއިން ކުރުމުގަ ހަމަ ވަރަށް ބޮޑު ކުރިއެރުމެއް ލިބިދާނެ. އެޑަމް. އެޑަމްގެ ސާވިސް ބޭރަށް ދިޔަ. ނަތީޖާއަކީ 7-7. އަޝްފާޤް. ސާޖިދް. ވިސާމް. ފުލުފުލުގެ އެޓޭކްތައް މި ކުރަނީ. އެއް ޝޮޓުން ދެންމެސް ވިސާމް ނިންމާލި. އަޝްފާޤް. ސާޖިދް. މިފަހަރު ނިންމާލި. ކައިރި ކައިރީގަ ބާރު ދެ ހަމަލާ ސާޖިދް މި ފޮނުވާލި. 9-7. ލީޑު މި ކުރަނީ އަފުން ޓީމް. އެހެންވީމަ އަނެއްކާވެސް މީދޫ ޓީމުން ޓައިމް އައުޓެއް މި ނެގީ. މިފަހަރު ޝިއުނާޒާ އެޑަމްއާ ދެ ކުޅުންތެރިން އެއްބޯޅައަކަށް މަސައްކަތް ކުރި. ދެ ކުޅުންތެރިން ވާހަކަ ނުދެކެވި. ޝިއުނާޒްގެ އަތުގަ ޖެހި ކޯޓް ތެރެއަށް މި ވެއްޓުނީ. 10-7. އެވްރެޖް ހަމަ ރަނގަޅު ތިން ރިސީވަރުން ފަހަތުގަ މި ތިބީ. ދެން އެކަކު އަނެކަކުގެ އެ ކޮމިއުނިކޭޝަން. އާދެ، ކޮމިއުނިކޭޝަން ޕްލަސް އަނެއް ހަމަ ދޫކޮށްލަންވީއޭ ހަމަ އަނެއް މީހާ ދަންޏާ އެ މީހާގެ އަތްތެރެއަށް ވަނުމުގެ ބަދަލުގަ. އިސްމާއިލް ސާޖިދް. އެޑަމް ވަރަށް ރަނގަޅު. ސާޖިދް. ފަރު އަނިލް ނެގި. އަދި މީދޫ ޓީމް ކުޅުންތެރިން ބުނަނީ ޓަޗް އައުޓް ކަމަށް. އަދި އަނިލްއަށް ރެފްރީ ރީނދޫ ކާޑު މި ދެއްކެވި. 11-7 އަފުން ޓީމް ލީޑު ކުރަމުން މިދަނީ. ހަގީގަތުގަ މި ކުޅުންތެރިޔާ ރީނދޫ ކާޑެއް ހޯދާ ވަރުގެ ކަމެއް ނުވޭ އަޅުގަނޑު ހަމަ ދަންނަވާނީ. އެއީ ލައިނަކުން އަދި ޓަޗް އައުޓް ދެއްކިޔަކަސް ރެފްރީ އޭތި ނިންމާ ނުޖެހޭ. ރެފްރީ ވަރަށް ރީއްޗަށް ފެންނާނެ ބޯޅަ. އެހެންވީމަ، އެއް ލައިނުން ބޭރު އަނެއް ލައިނުން ޓަޗް އައުޓް މިސާލަކަށް ދެއްކި ކަމުގަ ކުޅުންތެރިޔަކު ރީނދޫ ކާޑެއް ހޯދާ ވަރުގެ ކަމެއް ކުރާކަށް ހަގީގަތުގަ ނުޖެހޭ. އެއަށްވުރެ މާ ޕްރޮފެޝަނަލް ކުޅުންތެރިންތަކެއް މިތާ މިތިބީ ކުޅެން އަރާ. ހުސެން ނަޖީބް. ޝިއުނާޒް އެ ބޯޅަ ފޮނުވާލީ ސާޖިދް. ވަރަށް މޮޅު ބްލޮކެއް އަނިލް. ހުސެން ނަޖީބް. އައްޔަ. ސާޖިދް. މުރާދް. ވިސާމް ނަގަން އުޅުނު ބޯޅަ އަތުގަ ޖެހިފަ ނެޓްގެ ދަށުން މިދިޔައީ. 10އިން 11. 3 ޕޮއިންޓުގެ ލީޑެއް އޮވެފަ މިހާރު އަނެއްކާސް މިއޮތީ ހަމަހަމަވެފަ. ބޯޅަ ސައިޑް އައުޓް ކޮށް ނުލެވިގެން އެ ދެންމެ ދިޔަ ދެ ބޯޅަ ގޮސް ރިސީވް ހަމަ ނުކުރެވި އަދި އޭތެރެއިން އެ ރެލީގެ ތެރެއިން ހަމަ ޑިފެންސެއް ގެއްލިގެން ހަމަ އެ ޖައްސަ ޖައްސައިން ތިން މިސްޓޭކްސް ތިން ރެލީގަ ހެދޭއިރުގަ އެ އަސްލު އެވަރު ވިޔަ ނުދީ ރަނގަޅު ކުރޭތޯ އެބަ ޖެހޭ މަސައްކަތް ކުރަން. އެހެން ނޫނިއްޔާމު ހަމަ ވަރަށް އުނދަގޫވާނެ މި މެއިންޓެއިން ކުރަން. އެ ދެންމެ އެދިޔައީ އަފުން ޓީމަށް އެކަހަލަ ހާލަތެއް ދިމާވެގެން. އެހިސާބު ނަތީޖާ މިއޮތީ އަނެއްކާވެސް ހަމަހަމަވެފަ. 11-11. 11-11. ސާވިސް ކުރަނީ ހުސެން ނަޖީބް. ފަރު ސާޖިދް. ފަރު ސާޖިދްގެ ރަނގަޅު ބްލޮކެއް. އަނިލް އެ ބޯޅަ ފޮނުވާލި. 13-11. ޝިއުނާޒް. ސައުދު އެ ބޯޅަ ފޮނުވާލި. މުރާދް ބްލޮކަށް ޖައްސާ ފޮނުވާލި. 12-13. ސާޖިދް. މުރާދް. ފަރަސް ބްލޮކަށް ޖައްސާ ބޭރަށް ފޮނުވާލި. ނަތީޖާ ހަމަހަމަ މިވީ 13-13. ހަމަ ކޮންމެ ބޯޅައެއްހެން އަދި މުރާދް ލައްވާ ޖެހުވޭތޯ އުއްމީދު ޓީމްވެސް މަސައްކަތް މި ކުރަނީ. ސާވިސް ކުރަނީ ޖަމާލް. ފާޒިލް ވަރަށް މޮޅު. ބަލާލާފަ މުރާދުގެ އަތް މަތިން. މާ ކުރިއްސުރެން ކުރަންޖެހޭ ކަމެއް އިނގޭތޯ އަދި އެ ކިރިޔާ އެ ކުރަނީ. އެ ފާޒިލްގެ ބޭނުން އެ ހިފަނީ. ވަރަށް މަދު ބޭނުން ހިފާލި. އަސްލު އަދި އެއްވަރު ގިނަ ކުރަން ޖެހޭ އެ ޓީމުން ފާޒިލްގެ ބޭނުން ހިފަން. ފާޒިލްއަކީ ހަމަ މި ވާތްތެރިޔަކަށް ވާތީ ވަރަށް ބޮޑެތި އެޑްވާންޓޭޖްތަކެއް ހަމަ ނެގޭނެ ކުޅުންތެރި. އަނެއްކާ ހަމަ ރަނގަޅު ފެންވަރެއްގެ ރާއްޖޭގަ ހަމަ މިހާރު ހަމަ އެންމެ ރަނގަޅު ކުޅުންތެރިން ތެރޭ ހިމެނޭ ކުޅުންތެރި ފާޒިލްއަކީ. ފާރިސް މުރާދު ބްލޮކް ޖައްސާ ބޭރަށް ފޮނުވާލި. ނަތީޖާ ހަމަހަމަ މި 14-14. މުރާދު. ވިސާމް. ފާޒިލް. ނެޓުގަ ޖެހިފަ ބޯޅަ ކޯޓް ތެރޭ މި ވެއްޓުނީ. 15-14. އިސްމާއިލް ސާޖިދް. ބާރު ސާވިސް. އެޑަމް. ބްލޮކް ޖެހިފަ ބޭރަށް މިދިޔައީ. ދެ ފުރަތަމަ ސެޓު ވެސް ދިޔައީ ހަމަ ދާދި މިކަހަލަ ގޮތަކަށް. ވަރަށް ހަމަހަމަކޮށް ގޮސް ސެޓް ނިންމާލީ މީދޫ ޓީމު. މިފަހަރު އަނިލްގެ ސާވިސް ބޭރަށް މިދިޔައީ. 16-15. ޝިއުނާޒް ފޮނުވާލި ބޯޅަ ނެޓްގަ ޖެހިފަ އަރިމަތިން ބޭރަށް މިދިޔައީ. 17-15. ސައުދު. އެޑަމް. އަޝްފާގް އާދަމް ވަރަށް މަސައްކަތް ކުރި، އެހެންނަމަވެސް އަތުގަ ޖެހިފަ ބޯޅަ. އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ހަމަ އަނެއްކާވެސް ހަމަ ފުރަތަމަ ސެޓުގެ ގޮތަށް ހަމަ އަފުން ޓީމު މުޅިން ވެސް މުރާދުއަށް ސާވިސް ކުރާކަން އެ ފެނޭ. އެކަމަށް އޭގެ ބަދަލުގަ އެހެން ކުޅުންތެރިޔަކަށް ހަމަ ނުކުރޭ މި ހުންނަނީ. ދެން އޭގަ ކޯޗުގެ އެޑްވައިސް ކަމެއް ނޫނީ ކުޅުންތެރިންގެ ބޭނުންވެގެން ކަމެއް ނޫނީ ނޭނގިގެން ކަމެއް ނޭނގެ. އެކަމަށް މުޅި ޓީމުގަ ވެސް ހުރި އެންމެ ރަނގަޅު ރިސީވަރަކީ މުރާދު މީދޫ ޓީމުގެ. ހަމަ އެއްބޭނުމަކަށް ވެދާނެ އޭނަ ރިސީވް، އޭނަ ފަހަތު ކޯޓުގަ ހުންނަ ރިސީވް ކުރީމަ އޭނަގެ ބެކް ކޯޓް އެޓޭކް ގެއްލުވާލުން ކަމަށް ވެސް ވުން އެކަށީގެންވޭ ކޯޗުގެ ރޭވުމަކަށް. އެކަމަށް ވަރަށް ފާހަގަކުރޭ އަޅު މި ވާހަކަ، މި ވާހަކަ އަލި އަޅުވާލިން ވެސް މިކަމަށް. ސައުދު. މުރާދު. ނަތީޖާއަކީ 17-18. އެޑަމް. ސައުދު. އިސްމާއިލް ސާޖިދްގެ ވަރަށް ބާރު ހަމަލާއެއް. އަނިލް ނަގަން ވެސް ނެގި. ދެވަނަ ފަހަރަށް މުރާދު ފޮނުވާލި ބޯޅަ ދިޔަ ބޭރަށް. މުރާދު. ފާރިސް އެޑަމް ނެގި ބޯޅަ ބޭރަށް މިދިޔައީ. 20-17. އެ ހިސާބު މީދޫ ޓީމުން ޓައިމް އައުޓެއް މި ނެގީ. އަޝްފާގް އާދަމް. މުރާދު. ހުސެން ނަޖީބް. ފާޒިލް. އަނިލްގެ އަތުގަ ޖައްސާ ބޭރަށް ފޮނުވި. އަދި ބްލޮކްއެއް ޖައްސާ އެ ބޯޅަ ފޮނުވާލި. މުރާދް. ސައުދްލޯ ދެމެ ވަރަށް ރަނގަޅަށް އެ ބޯޅަ ބްލޮކް. ސައުދްލޯ ވިސާމާ ދެ ކުޅުންތެރި. އަތުގަ ޖެހިފަ ސީދާ ކޯޓު ތެރެއަށް. 22-18. މުރާދް މަޑުމަޑުން ފޮނުވާލި. ސާޖިދް. އަޅުގަނޑު ދަންނަވާލާ މިހާރު މި އެޑްވާންޓޭޖް ލިބުމުގެ އަސްލަކަށް ވޭ އެބަ މި މުރާދު ކޮޅުކޮޅަށް ދުވުން އިނގޭތޯ. މި އަފުން ޓީމަށް މި އެޑްވާންޓޭޖް. މުރާދު ޒޯން 4ގަ ހުރެފަ މިހާރު ޒޯން 2އިން އެ ބްލޮކް ހަދަނީ އެޓޭކް ކޮށްފަ. އޭގެ ބަދަލުގަ މި އަފުން ޓީމުގެ ސާޖިދް ހަމަ ޒޯން 4ގަ ހުރެގެން ހަމަ ކުޅެމުން އެދަނީ. އެހެންވީމަ މި ފަހަތުން މިހާރު ކުޅުންތެރީގެ ފަހަތުން މި ދުވަނީ މުރާދު. އެހެންވީމަ ސަބަބުން އޭނަ އެ ކުޅުމަށް ކޮންމެސް ކަހަލަ ޗޭންޖެއް އެބަ އަންނަކަން ފާހަގަކޮށްލަން ޖެހޭ. މުރާދް. ބްލޮކުން އެރި ކުޅުންތެރިން އަތް މަތިން ޖަހާލި. ސާޖިދް. ދޯކަ ޖައްސާ ފޮނުވާލި. ބާރު ހަމަލާތަކެއް ސާޖިދްގެ ފަރާތުން މި ފެންނަނީ. 24-20 ލީޑް ކުރަމުން މިދަނީ އަފުން ޓީމް. ވިސާމް. ޝިއުނާޒް. ސާޖިދް ފޮނުވާލި ބޯޅަ ބޭރަށް ދިޔަ. 21-24. 2 ޕޮއިންޓުގެ ފަރަގެއް މިއޮތީ، 24-24 ވާ. އެކަމަކު އަފުން ޓީމަށް ދެ ފުރުސަތު ވޭ މި ސެޓު ނިންމަން 1 ޕޮއިންޓު ހޯދުމަށްޓަކާ. މުރާދް. އެޑަމް. އިސްމާއިލް ސާޖިދު ފޮނުވާލި ބޯޅަ ބްލޮކް ޖެހިފަ މީދޫ ޓީމުގެ ކޯޓް ތެރޭ ވެއްޓިގެން އަދި 25-21 މި ސެޓް މި ކާމިޔާބު ކުރީ އަފުން ޓީމް. ކުޅިވަރު ތަރައްގީ ކުރަން އިސްނެގީތީ އެންމެން އަތާ ގުޅާލާ. އެކުވެރި ބަދަހި ގުޅުމަކުން ގުޅުވަމާހޭ. އެންމެން އަތާ ގުޅާލާ. އެންމެން އެކީ ފުމޭ އަރާލާ. ފޯރީގަ ތިބެގެން އަތް ޖަހާލާ. ރޫހާއެކުގަ ފޯރިދީގެން މަޖަލާއެކު ސާބަސް ދީގެން ހިތްހަމަޖެހިގެން ވޮލީ ބަލަން ހިނގާ. Everybody, let's go! ފުވައްމުލައް ވޮލީ ޓޯނަމެންޓް. Hey, la la la. Ba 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 ba. ފުވައްމުލައް ވޮލީ ޓޯނަމެންޓް. Hey, la la la. Ba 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 ba. You need to realize that you must have something to aim for, something to drive you. You need to realize that you must have something to aim for, something to drive you. އެންމެންނަކާ އަތްތައް ޖަހާ ނަލަ އަޑުފުޅުން ޝަލަލަލަލާ. ރޫހާއެކުގަ ފޯރިދީގެން މަޖަލާއެކު ސާބަސް ދީގެން ހިތްހަމަޖެހިގެން ވޮލީ ބަލަން ހިނގާ. Everybody, let's go! ފުވައްމުލައް ވޮލީ ޓޯނަމެންޓް. Hey, la la la. Ba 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 ba. ފުވައްމުލައް ވޮލީ ޓޯނަމެންޓް. Hey, la la la. Ba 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 ba. Raise your flag in the sky and wave them side to side. Show the world where you're from. Show the world we are one. މެޗްގެ ތިންވަނަ ސެޓް ކުރިއަށް މިއޮތީ. ކޮންމެ ޓީމަކުވެސް މިވަނީ މިހާ ހިސާބަށް އައިއިރު ދެ ސެޓް ކާމިޔާބު ކޮށްފަ. އަދި ކޮންމެ ޓީމަކުން ސެޓެއް. އަދި ފުރަތަމަ ދެ ސެޓް އެއީ. އެންމެ ފުރަތަމަ ސެޓް ކާމިޔާބު ކުރީ މީދޫ ވޮލީ ޓީމް، ޖެހިގެން އައި ދެވަނަ ސެޓް ކާމިޔާބު ކުރީ އަފުން ޓީމް. އެއާއެކީ ކޮންމެ ޓީމަކަށް ސެޓެއް މިއޮތީ. ތިންވަނަ ސެޓް ކުރިއަށް މިއޮތީ. ޖަމާލް، މުރާދް. ލޯކަ ޖައްސާ ބޭރަށް ފޮނުވާލި. ހުސެން ނަޖީބް. ފާޒިލް މަޑުމަޑުން ޖަހާލި. ޝިނާޒް. ޖަމާލް މިފަހަރު ބޯޅަ ފޮނުވާލި. އިސްމާއިލް ސާޖިދް. ލޯގަ ޖައްސާފަ ދިޔަ ބޯޅަ ހުސެން ނަޖީބްގެ އަތް ޖެހިފަ ކޯޓް ތެރޭގަ ފެނު ޖެހުނީ. 2-1. މުރާދް. ސާޖިދް. މުރާދް ފޮނުވާލި ބޯޅަ ބޭރަށް ދިޔަ. ނަތީޖާއަކީ 3-1. އަފުން ޓީމް 3، މީދޫ ވޮލީ ޓީމް 1. ޖުނޭދް. ސާޖިދް ފޮނުވާލި ބޯޅަ މާ މަތިން މިދިޔަ މިފަހަރު. ބޯޅަ ބޭރަށް ދިޔަ. ސާވިސް ކުރަނީ ޖަމާލް. ސާޖިދް. ދެންވެސް ބްލޮކް ޖެހިފަ ބޭރަށް ދިޔަ. 4-2ކުން ލީޑު މިކުރަނީ އަފުން ޓީމް. ވިސާމް. ފާރިސް އިސްމާއިލް ސާޖިދާ ފާޒިލާ ދެ ކުޅުންތެރިން އަރާ ބްލޮކް ކުރީ މުރާދުގެ އެޓޭކް. ވަރަށް މޮޅު ބްލޮކެއް އެ ކޮށްލީ ހަމަ. ކުޑަފަޅި ހަމަ އަތް އަޅުވާލާފަ ޑައުން ދަ ލައިންއަށް ޖެހިޔަ ނުދީ ހަމަ އަތުގެ ހުޅު ބޭނުން ކޮށްލާގެން އެ ބްލޮކް ކޮށްލީ. ޝިއުނާޒް ފޮނުވާލި ބޯޅަ މިފަހަރުވެސް ބޭރަށް. 6-2. އެހިސާބުން ޓައިމް އައުޓެއް މި ނެގީ. މި މެޗުގަ މީދޫ ޓީމް. ޝިއުނާޒްގެ ކުޅުން އެހާ، ޕަރފޯމަންސް އެހާ ރަނގަޅު ނޫންކަން. އަދި އެހާ ރަނގަޅެއް ނޫން. ސެމީފައިނަލް ފަހު މެޗުގަ އެ ކުޅުން އެ ފެންވަރަކަށް ނުކުޅެވޭ. އަދި ދެން އަދި ނުކުޅެވިގެން އުޅެނީ ކަމަށްވުން އެކަށީގެންވޭ. އެކަމް މިހާރު މި އޮތީ ދެ ސެޓު ނިމިފަ. އެހެންވެއްޖެއްޔާ ވޯމް އަޕް ވެސް ހަމަ ހުންނާނެ ފުރިހަމަ ހަމަ ވެފަ. ހަމަ ކޯޓް ތެރޭގަ ހުންނަ ފެށުނީއްސުރެ ހަމަ ކޮންމެ ސެޓެއް ނިމެންދެން. އެކަމް އަދި ޝިއުނާޒްގެ ޕަރފޯމަންސް އެ ހުރި ލެވަލްއަކަށް ނުގެނެވޭ އަޅުގަނޑު ދަންނަވާނީ. ވިސާމް. ވިސާމް ނެޓްގަ ޖެހުނު. އެޑަމް. ބްލޮކް ޖައްސާ ބޭރަށް ފޮނުވާލި. 4-7. ޖުނައިދު. ފާޒިލް. ސައުދު. ޝިއުނާޒް. ޖުނައިދު ފޮނުވާލި. އެޑަމް. ބޯޅަ ބްލޮކް ކުރި. ބްލޮކް ކުރި ބޯޅަ އެޑަމް ގައިގަ ޖެހިފަ ބޭރަށް މިދިޔަ. 9-4، ލީޑު ކުރަނީ އަފުން ޓީމް. މުރާދު. އެޑަމް އެ ބޯޅަ ފޮނުވާލި. ފާޒިލް މިފަހަރުވެސް. އެޑަމް މާމަތިން ދިޔައީ، ބޯޅަ ބޭރަށް ދިޔައީ. 10-4. އަދި 6 ޕޮއިންޓްގެ ލީޑެއް މިއޮތީ. މުރާދު. ވަރަށް އެޑަމް. ޖެހުމުގެ ބަދަލުގަ ބޯޅަ ވައްޓާލި. 5-10. ޝިއުނާޒް. ބޯޅަ ބޭރަށް ދިޔަ. ޝިއުނާޒްގެ ސަރވިސް ވަރަށް ގިނަ މި މެޗްގަ މިހާ ހިސާބަށް އައިއިރު ޝިއުނާޒް ވަރަށް ގިނަ ސަރވިސްތަކެއް މިސް ކޮށްލާފަ. ހުސެން ނަޖީބް. ޖުނައިދުގެ ވަރަށް ރަނގަޅު ބްލޮކެއް ދެންމެ. އާދެ، ޝިއުނާޒްގެ ފޯމް ނެތުމުގެ ސަބަބުން ހަމަ ވުން އެކަށީގެންވޭ. އެހާ ފޯމްގައި ނޫން މި މެޗުގަ މި ހުރީކީ. ދެން ސަރވިސްއަށް ކޮންސެންޓްރޭޓް ކުރަން ޖެހޭ ބައެއް އަދި އަމްދުން ރަނގަޅު ފޯމެއް ނެތްކަމަށް ވެއްޖާމު އެ ސަރވިސް އެންމެ ކޮލިޓީކޮށް ކުރަން ނޫޅޭ، މެއިންޓެއިން ކުރެވޭނެ ކަހަލަ ގޮތަކަށް އެ ސަރވިސް ކުރަން. ފަރާ އަޝްފާގް އާދަމްއާ ޖުނޭދާ ދެ ކުޅުންތެރިން އެރި. އެ ބޯޅަ ވައްޓާލަން އެޑަމް މަސައްކަތް ކުރޭ ނަމަވެސް އަތުގަ ޖެހިފަ މީދޫ ޓީމްގެ ކޯޓް ތެރޭ ބޯޅަ ވެއްޓުނު. އެ ހިސާބުން ޓައިމް އައުޓް އަނެއްކާވެސް މީދޫ ޓީމު. އަދި 8 ޕޮއިންޓްގެ ތަފާތުން އަދި ބޮޑު ލީޑަކާއެކީ ކުރިއަށް މިއޮތީ އަފުން ޓީމް. ފުރަތަމަ ދެ ސެޓް ދިޔައީ ވަރަށް ހަމަހަމަކޮށް. އެހެންނަމަވެސް މި ސެޓްގަ ދަންނަވާނީ ވަރަށް ތަފާތުކޮށްނޭ އަދި މިދަނީ. މީދޫ ވޮލީ ޓީމަކީ ރަށުން ބޭރުން މި މުބާރާތުގެ ބައިވެރިވި ހަމައެކަނި ޓީމް. މުބާރާތުގެ އެއްކޮޅު ފައިނަލްގަ މި ކުޅެނީ މީދޫ ޓީމާ އަފުން ޓީމް. އަފުން ޓީމަކީ ދިގުވާޑު އަވަށަށް ނިސްބަތްވާ ޓީމެއް. ޖުނައިދު. އަޝްފާޤް. ލޯގަ ޖައްސާ ބޭރަށް ފޮނުވާއި. ފާޒިލް. ފަހަރު ހުސެން ނަޖީބް ވިސާމްގެ އަތުގެ ޖައްސާ ބޭރަށް ފޮނުވާލި. މާ ބާރަކަސް ނޫން، މަޑުމަޑު. އަދި 8 ޕޮއިންޓްގެ ލީޑެއްގަ އަދިވެސް މިއޮތީ. 6-14. ސަރވިސް ކުރަން މިދިޔަ އެޑަމް. އަޝްފާގް އާދަމް. ދަންނަވާނީ ވަރަށް ރަނގަޅަށް ރީޑް ކޮށްފޭ މިހާރު މި ކުޅުންތެރިން ޖަހަމުން މިދަނީ. ފުރަތަމަ ދެ ސެޓާ ހިލާފަށް މި ސެޓުގަ އަފުން ޓީމް ހަމަ ވަރަށް ބޮޑުތަން ރަނގަޅުކޮށްފަ މިއޮތީ. މުރާދް. ބްލޮކް މަތިން ޖަހާލި ބެކްހޯމް. ފަހަތުގެ ބޯޅަ ނަގަން ހުރި އަޝްފާގް އާދަމް އެކަނި އޭނަ އަތުގެ ޖެހި ބޭރަށް ދިޔައީ. 7-15. މީދޫ ޓީމުގެ މޮރާލް ތަންކޮޅެއް ދަށް ވެފަ މިއޮތީ. ސްކޯ މިހާ ބޮޑު ފަރަގެއް އޮތީމަ ހަމަ މިހެން ވެގެން މިއުޅެނީ. އެކަމު އަދިވެސް ހަމަ އެ ޓީމު މިއަށްވުރެ ރަނގަޅުކޮށްގެން ހަމަ މި ކުރިއަށް އޮތް ސެޓުގަސް ފައިޓެއް ކުރެވޭނެ. އެހެމަ ސާޖިދް. މިހާރު އެ މޮރާލް ބަދަލުކޮށްލަން ޖެހޭ، ރަނގަޅު ޕަރފޯމް ކުރަން ބޭނުމީ. މިހާރު ވަރަށް ވަކިވެފަ ޓީމު އޮތީ. މުރާދު މިފަހަރު ފޮނުވާލި ބޯޅަ އަފުން ޓީމުގެ ކުޅުންތެރި އަތުގެ ޖެހި ބޭރަށް މިދިޔައީ. 8-16. އަދި މި 8 ޕޮއިންޓްގެ ލީޑު ކުޑަކުރެވޭ ގޮތެއް އަދިއެއް ނުވޭ. މީދޫ ޓީމް ޕޮއިންޓެއް ހޯދާފި ކަމުގަ ވާނަމަ އަފުން ޓީމް ވެސް މިއަންނަނީ އެއާ ވިދިގެން ޕޮއިންޓެއް ހޯދަމުން. ލީޑު އަދިއެއް ހަނިކުރެވޭ ގޮތެއް ނުވޭ. ސާޖިދް. ބްލޮކަށް ޖައްސާ ހަމަ ބަލާލާ އޭނަ މި ފޮނުވާލީ ދެން ވެސް. 17-8. ވަރަށް ބޮޑު ތަފާތެއް މިއޮތީ. މިފަހަރު ސާޖިދް. ރިސީވް ކޮށްފަ ބޯޅަ އެއްފަހަރުން އޭނަ ބޯޅަ ނިންމާލި. އޭނަ ފާޒިލްއާ ދެ ކުޅުންތެރިން ކުރީގަ މިހެން ހުރެއްޖެ ކަމުގަ ވާނަމަ، ދަންނަވާނީ އިދިކޮޅު ޓީމަށް ވަރަށް ނުރައްކާވާނެ. ވިސާމް. ވިސާމްގެ ސަރވިސް ބޭރަށް ދިޔައީ. 9-18. މުރާދް. ސައުދްލޯ ފޮނުވާލަ އުޅުމުގެ ތެރެއަށް ޑަބަލް ޓަޗް. ސާޖިދް މިފަހަރު ބާރު ހަމަލާއެއް. އެޑަމްގެ އެޓޭކް ބޭރަށް މިދިޔަ. 19-10. ސާޖިދް. އެޑަމް. ދަންނަވާނީ ސެމީ ފައިނަލް ދެވަނަ މެޗުގަ ފެނުނު އެޑަމްއެއް މިއަދަކު އަޅުމެންނަކަށް ނުފެނޭ. އެ ސެލެބްރޭޝަން ވެސް އޭނަގެ ފަރާތަކުން މިއަދަކު އަދި ނުފެނޭ. މިހާ ބޮޑު. ފުރަތަމަ ސެޓުގަ ދައްތަ ވަރަށް ސެލެބްރޭޓް ކުރި ހަމަ. ފުރަތަމަ ސެޓުގަ ވަރަށް ވާދަވެރިކޮށް ދިޔައީ. ވަރަށް ހަމަހަމަކޮށް ދިޔަ ސެޓެއް. ސެލެބްރޭޓް ކުރި ހަމަ ވަރަށް ހަމަކޮށް. މި ސެޓުގަ ދެތިން ޕޮއިންޓެއް ގެއްލުނީ ވަރަށް ބޮޑަށް ޑައުން ވެފަ ޓީމް މިއޮތީ. މީދޫ ޓީމް މިއޮތީ. މުރާދް. ފަހަތުން ޖުނޭދު ވަރަށް ރަނގަޅު ޑިފެންސް. އަޝްފާގް. ޝިޔުނާޒާ ހުސެން ނަޖީބާ ދެ ކުޅުންތެރިން ބޯޅަ ބްލޮކް ކޮށްފަ ކޯޓް ތެރެއަށް ވައްޓާލި. 12-19. ސާޖިދް ފޮނުވާލި ބޯޅަ ބޭރަށް ދިޔައީ. އަނިލް. އަޝްފާގް. އެޑަމް. ސާޖިދް ބެކްކޯޓުން އަރާ ޖަހާލި. ބްލޮކް ޖެހިފަ ބޭރަށް މިދިޔައީ. 20-13. އެޑަމް. ޖުނޭދު އަތުގަ ޖައްސާ ބޭރަށް ފޮނުވާލި. 6 ޕޮއިންޓްގެ ލީޑަށް މިހާރު މި 14-20. ޝިއުނާޒް. ޖުނޭދު. ވަރަށް ބަލާލާ މަޑުމަޑު ބޯޅަ ވައްޓާލި. ގިނަ ފަހަރަށް އަޅުގަނޑަށް ގަބޫލުކޮށްދޭ ޗިޗޫ. އެ ޖުނޭދު ނޫނީ މިތަނުން އެހެން ކުޅުންތެރިޔަކަށް އެ ބޯޅަ ނުދީ ގިނަ ފަހަރަށް އެ ބޯޅަ އަފުން ޓީމުން ނިންމާލާނެ. އެހެންވެ ދެންމެ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ދެންވެސް ނިންމާން ތިބީ ޖުނޭދު އެ ބޯޅަ ފޮނުވާ ނުލާނެ، ކޮންމެސް އެހެން ކުޅުންތެރިޔެކޭ ފޮނުވާލާނެ. އާދެ، ވަރަށް މަދުން މެދު މި ސެންޓަ މި ބޭނުން ކުރަނީ. އެހެންވީމަ ހަމަ ގިނަ ފަހަރަށް ސެންޓަ ބްލޮކަށް ހަމަ ނާރާނެ. ކޯޗުން ވެސް ހަމަ ބުނާނެ އެއްބޯޅަ ދެބޯޅަ ހިއްލަންޏާމު ކޮންމެހެން ސެންޓަ ބްލޮކަށް އަރާނެ ކަމެއް ނެތޭ. ދެން އެ އަރާ ފަހަރު އެ ވައްޓާލީމަ އެ ޑިފެންސް އެކަމު ނަގަން ޖެހޭ ބޯޅައެއް. އެ ޑިފެންސުން ތައްޔާރު ނުވެ އަދި ބްލޮކް އެރިޔަސް ނޭރި ކަމުގަ ވިޔަސް. ދެންމެ ބާރަޓީގެ ސައުދު ނެގި ފަހަތުން އަޅުގަނޑަށް ގަބޫލު ކުރޭތޯ ބޯޅަ ބޭރަށް ދާނެ ކަމަށް ދޫކޮށްލި ނަމަވެސް ކޯޓް ތެރޭގަ ޖެހިފަ ބޭރަށް ދިޔަ. ވިސާމް. ފޮނުވާލި ބޯޅަ ބޭރަށް ދިޔަ. 15-23. ފާޒިލް. 24-15. މެޗްގެ ތިންވަނަ ސެޓް ނިންމާލަން އަފުން ޓީމަށް މީނީ އެންމެ ޕޮއިންޓެއް. ތަފާތު ބޮޑުކޮށް ކުރީގަ މިއޮތީ އަފުން ޓީމް. އަޝްފާގް އާދަމް. ފާރު ޖަމާލް ޖައްސާލި ބޯޅަ ނެޓުގަ ޖެހި ވެއްޓުނު. މިއާއެކީގަ 25-15. މެޗްގެ ތިންވަނަ ސެޓް މި ކާމިޔާބު ކުރީ އަފުން ޓީމް. ކުޅިވަރު ތަރައްގީ ކުރަން އިސްނެގީތީ އެންމެން އަތާ ގުޅާލާ. އެކުވެރި ބަދަހި ގުޅުމަކުން ގުޅުވަމާހޭ. އެންމެން އަތާ ގުޅާލާ. އެންމެން އެކީ ފުމޭ އަރާލާ. ފޯރީގަ ތިބެގެން އަތް ޖަހާލާ. ރޫހާއެކުގަ ފޯރިދީގެން މަޖަލާއެކު ސާބަސްދީގެން ހިތްހަމަޖެހިގެން ވޮލީ ބަލަން ހިނގާ. Everybody, let's go! ފުވައްމުލައް ވޮލީ ޓޯނަމެންޓް. ހޭ، ލާ، ލާ، ލާ. ޕާ، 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 ޕާ. ފުވައްމުލައް ވޮލީ ޓޯނަމެންޓް. ހޭ، ލާ، ލާ، ލާ. ޕާ، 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 ޕާ. You need to realize that you must have something to aim for, something to drive you. You need to realize that you must have something to aim for, something to drive you. އެންމެންނަކާ އަތްތައް ޖަހާ ނަލަ Ready? Let's go! ފުވައްމުލައް ވޮލީ ޓޯނަމެންޓް. ހޭ، ލާ، ލާ، ލާ. ޕާ، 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 ޕާ. ފުވައްމުލައް ވޮލީ ޓޯނަމެންޓް. ހޭ، ލާ، ލާ، ލާ. ޕާ، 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 ޕާ. Put your flag in the sky and wave them side to side. Show the world where you're from. Show the world we are one. އުންމީދު ހާސިލް ކުރަން ކުޅެލަމާ. އަދި ފުވައްމުލައް ވޮލީބޯޅަ މުބާރާތުގެ ފިރިހެން ޑިވިޝަންގެ ފައިނަލް މެޗްގެ ހަތަރުވަނަ ސެޓް ކުރިއަށް މިއޮތީ. މެޗްގެ ފުރަތަމަ ސެޓް މީދޫ ވޮލީ ޓީމް ކާމިޔާބު ކޮށްފަވަނިކޮށް، ފަހަތުން އަރާ ދެ ސެޓް މިއޮތީ އަފުން ޓީމް ގެންގޮސް. ތަންކޮޅެއް ނެޓާ ކައިރިވީ ދެންމެ. ސާޖިދަށް އެ ބޯޅަ ދެވުންލެއް. ބޯޅަ ބްލޮކް ކޮށްފަ ކޯޓް ތެރެއަށް ވައްޓާލި. ސެޓްގެ ފުރަތަމަ ޕޮއިންޓް މީދޫ ޓީމު މި ހޯދީ. މި ސެޓް މީދޫ ޓީމް ކާމިޔާބު ކޮށްފި ކަމުގަ ވާނަމަ، ފަސްވަނަ ސެޓެއް ކުޅެން ޖެހޭނެ. ފާޒިލް. ރަނިލް ނެޓްގަ ޖެހުނީ. 1-1. ޖުނޭދު. މުރާދު. ފަހަތުން ކޯޓުގަ ދެ ކަނުގަ އެތެރޭގަ ޖެހިފަ މިދީ. ސާޖިދް. މުރާދް. މަޑުމަޑުން ލޯގަ ޖައްސާ ބޭރަށް ފޮނުވާލި. ނަތީޖާ ހަމަހަމަ މިވީ. އަދި ނޫން، 3-2 ލީޑު މި ލިބުނީ މީދޫ ޓީމް. މުރާދް. ވިސާމް. ސާޖިދް. ލޯގަ ޖެހިފަ. އަދި ކޯޓްގެ ފަހަތުން އަދި ކަނުގަ ޖެހިލާ ބޭރަށް ދިޔަ. 3-3. ފުރަތަމަ ދެ ސެޓް ދިޔަ ކަހަލަ ގޮތަކަށް ނުވަތަ ފެށުން ދިޔަ ކަހަލަ ގޮތަކަށް އަދި މިދަނީ ހަމަހަމަކޮށް. ސާޖިދުގެ ބާރު ސަރވިސް ރިސީވް ނުވެގެން މިދިޔައީ. ފަހަރެއް ނަމަވެސް ނެޓްގަ މި ޖެހުނީ. 4-4. ސާޖިދް. ބެކްކޯޓުން އަރާ ޖެހި، ލޯގަ ޖެހިފަ ކޯޓް ތެރޭގަ ޖެހިފަ ބޭރަށް ދިޔައީ. އެހެން ސެޓުތަކެކޭ ހިލާފެއް ނެތި ހަމަ މި ސެޓު ވެސް މި ފެށިގެން މި ދަނީ ވަރަށް އެއްވަރު އެއްވަރުކޮށް. ހަމަ ކޮޅަކަށް ޕޮއިންޓެއް ކަހަލަ ގޮތަކަށް ހަމަ އެއްވަރު އެއްވަރުކޮށް މި ދަނީ. ދެންމެ ނިމިގެން ދިޔަ ސެޓް ފިޔަވާ ދެން ހަމަ ވަރަށް ހަމަހަމަކޮށް އަދި ނޫން. އަދި ނިމިގެން ދިޔަ ސެޓް ވެސް ފުރަތަމަ 5 ވަރަކަށް ޕޮއިންޓާ ހަމަޔަށް ހަމަ ވަރަށް އެއްވަރު އެއްވަރުކޮށް ދިޔަ. އެކަމަކު ދެން ހަމަ އެއްކޮށް ދޫވެގެން ދިޔަ މުޅި ސެޓް. އަޝްފާޤް. އަޝްފާޤްގެ ބާރު ހަމަލާއެއް. ފާޒިލް. އެޑަމް. 7-6. މީދޫ ވޮލީ ޓީމް 7، އަފުން ޓީމް 6. އެޑަމް. އަޝްފާޤް. ވަރަށް އެ ބޯޅަ މުރާދު ބްލޮކްކޮށް ވައްޓާލި. އެޑަމް. ފާރުސް ބޭރަށް މިދިޔައީ. ކައިރި ކައިރީގަ 3 ޕޮއިންޓް ގެއްލިގެން އެދިޔައީ. މިފަހަރު މުރާދާ ހުސެން ނަޖީބާ ދެ ކުޅުންތެރިން ބަލަހައްޓައިގެން ތިބި. އަޝްފާޤް. މުރާދް. ބޯޅަ ބްލޮކް ކޮށްފަ ކޯޓު ތެރެއަށް ވައްޓާލި. އެ ބޯޅަގެ ސެޓިން އެހާ ރަނގަޅު ނޫން ކަމަށް ފާހަގަކުރެވެނީ. މުރާދު ވަރަށް ބޮޑަށް ބުނަމުން އެބަދޭ ފެޔަށް އެ ބޯޅަ ދޭން. އާދެ، އިސްކޮޅުން ދިގު ކުޅުންތެރިންނަށް ހަމަ ވަރަށް އުނދަގޫވާނެ އެހާ ނެޓު ކައިރިވެއްޖާ ބޯޅަ އެޓޭކް ކުރަން. އެހެންވީމަ ކުޑަތަންކޮޅެއް ނެޓާ ދުރު ކޮށްލަން ޖެހޭ އެ ބޯޅަ. އަދި އުސްވެސް ވާން ޖެހޭ. ކުރިން އެ ބްލޮކް ވެގެން ދިޔަ ބޯޅަ ހަމަ ގާތްގަނޑަކަށް ހަމަ ނެޓު ހަމަ މަތީގައޭ އިނީ އަޅުގަނޑު ދަންނަވާނީ. ހަމަ އިސްކޮޅުން ދިގު ކުޅުންތެރިޔަކަށް ވަރަށް އުނދަގޫވާނެ. ވިސާމް. ފާޒިލް. ފޮނުވާލި ބޯޅަ ނެޓްގަ ޖެހުނީ. ނަތީޖާއަކީ 11-8. މި ސެޓްގަ އަދި ލީޑް މި ކުރަނީ މީދޫ ވޮލީ ޓީމް. މިހާ ހިސާބުން އަފުން ޓީމުން ޓައިމް އައުޓެއް މި ނެގީ. ސަޕޯޓުންގެ އަޑު ހަމަ މެދު ނުކެނޑޭ. މުރާދް. ހުސެން ނަޖީބް. ބްލޮކުން ނައްޓާފަ އިސްމާއިލް ސާޖިދު ފޮނުވާލި ބޯޅަ ކޯޓުގެ އެތެރޭގަ ޖެހިފަ މިދިޔައީ. 9-12. މުރާދް. ޕާކިސްތާނުގެ ކުޅުންތެރިޔާ މުރާދް ލައްވާ ގިނަ ބޯޅަތަކެއް މީދޫ ޓީމު މި ސެޓްގަ އަދި ޖަހަމުން މިދަނީ. ކުރީގަ އަނިލް އަދި ޝިއުނާޒް ވެސް އެބަހުރި. މިފަހަރު ހަމަ އެއްދިމާލަކަށް އިސްމާއިލް ސާޖިދު. މުރާދް. ބްލޮކަށް ޖެހިފަ ފަހަތުން ޖުނޭދު ބޯޅަ ނަގަން މަސައްކަތް ކުރި. އަތުގަ ޖެހިފަ ބޭރަށް ދިޔައީ. ނިމިގެން ދިޔަ ސެޓުގަ ވަރަށް ރީތި ބްލޮކްތަކެއް ފެނިގެން ދިޔަ އަފުން ޓީމްގެ ފަރާތަކަށް. މި ސެޓުގަ އަދި ބްލޮކެއް ނުފެނޭ. ދެތިން ހަތަރު ބްލޮކެއް ކުރެވިގެން ނޫނީ ޕޮއިންޓް ކައިރިކުރުން އެހާ ފަސޭހަކަމެއް ނޫން އެއީކީ. ސާޖިދު ފޮނުވާލި ބޯޅަ ބޭރަށް މިދިޔައީ. ސާޖިދު. ބްލޮކްގަ ޖެހިފަ މީދޫ ޓީމުގެ ކޯޓުގެ ތެރެއަށް ވެއްޓުނީ. 11-15. އަފުން ޓީމް 11، މީދޫ ވޮލީ ޓީމް 15. އިސްމާއިލް ސާޖިދު. ރީތި ސަރވިސް. ސާޖިދު. ވެސް މިފަހަރު ނެޓްގަ ޖެހުނު. 16-12. އަނިލްގެ ސަރވިސް މިފަހަރުވެސް ބޭރަށް ދިޔަ. ސައުދު. މުރާދު. އިސްމާއިލް ސާޖިދު. އެޑަމް. ބަލާލާފަ މެދުން ހަމަ ހުސްތަނަށް ވައްޓާލި. 17-13. ވަރަށް މަތިން ވައްޓާލި ބޯޅައެއް ހަމަ ކޯޓުތެރެ ފެނު ޖެހުނީ ހަމަ. ކުޑަކޮށް ސަމާލުވެލަން ތިބި ނަމަވެސް ހަމަ ނެގޭނެ އަޅުން ދަންނަވާނެ ދެންމެ ވައްޓާލި ބޯޅަ. ފާޒިލް. އެޑަމް. މުރާދު ވަރަށް ރަނގަޅު. ފާރިސް އެޑަމް ފޮނުވާލި ބޯޅަ ތެރޭގަ ޖެހިފަ ބޭރަށް މިދިޔަ. 18-13. އަޝްފާޤް ފޮނުވާލި ބޯޅަ ބޭރަށް މިދިޔައީ. މިހާ ހިސާބުން ޓައިމް އައުޓެއް މިނެގީ އަފުން ޓީމް. ކޯޗް އަޙްމަދު މިހާދު. 19-13 ލީޑު ކުރަން މިދަނީ މި ސެޓްގަ މީދޫ ވޮލީ ޓީމް. އަފުން ޓީމް ވަނީ ދެ ސެޓް ކާމިޔާބު ކޮށްފަ. މީދޫ ޓީމު ކާމިޔާބު ކޮށްފަ މިވަނީ އެއް ސެޓް. ޝިއުނާޒް. އަޝްފާޤް. ފޮނުވާލި ބޯޅަ މިފަހަރުވެސް ބޭރަށް ދިޔައީ. އަދި ކައިރި ކައިރީގެ އޭނަގެ ދެ ހަމަލާ. އަނެއްކާ ބޮޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ބްލޮކް ޖައްސާ ފޮނުވާލަ މަސައްކަތް ކުރޭ ނަމަވެސް، އޭގެ މާކުރިން ބްލޮކް އަރާ ތިބި ކުޅުންތެރިން މިވަނީ ފައިބާ. ފާޒިލް ބްލޮކް ޖައްސާފަ ކޯޓުގެ އެތެރޭ ޖެހި ބޭރަށް ދިޔަ. މުރާދް. 21-14. އެޑަމް. އަޝްފާޤް. ބްލޮކް ޖެހިފަ ބޭރަށް ދިޔަ. 15-21. އަފުން ޓީމް 15، މީދޫ ވޮލީ ޓީމް 21. މުރާދް. ފޮނުވާލި ބޯޅަ ބޭރަށް ދިޔައީ. އެހިސާބުން ޓައިމް އައުޓެއް މިނެގީ މީދޫ ޓީމް. ޖަމާލް. މުރާދް. މުރާދް މިފަހަރުވެސް ބްލޮކް ޖައްސާ ފޮނުވާލި. ތަންކޮޅެއް ނެޓާ ކައިރިވެފަ އިނީ، އެހެންނަމަވެސް ބްލޮކް ޖައްސާ ފޮނުވާލި. 22-16 ލީޑު ކުރަން މިދަނީ މި ސެޓްގަ މީދޫ ވޮލީ ޓީމް. ސާޖިދް. ބްލޮކަށް. މި ސެޓުގަ ފާހަގަކޮށްލާނަން އަފުންގެ ޓީމުގެ އެޓޭކްތަކެއް މިސްވެގެން ގޮސް ވަރަށް ބައިވަރު. ހަމަ އެއާއެކީގަ އެއްވެސް ވަރަކަށް ބްލޮކެއް ނުކުރެވޭ ދަންނަވަން. އެހެންވުމުގެ ސަބަބުން މި ސެޓުގަ ލީޑުގަ ނޯވެގެން ހަގީގަތުގަ އެ އުޅެނީ. އެއްވެސް ވަރަކަށް ހަމަ ބްލޮކެއް ނުކުރެވި، ހަމަ އެއާ އެކީގަ އެޓޭކްތަކެއް ގެއްލިގެން ދިޔުން އެ އެންމެ ބޮޑު އަސްލަކީ މި ލީޑު ގެއްލިގެން މި އުޅޭ. ތަޖުމެ ޖަމާލް ފޮނުވާލި ބޯޅަ ނުވިސްނަ ތިއްބާ ކޯޓު ތެރެއަށް މި ވެއްޓުނީ. 23-17. ޖަމާލް. ޖުނައިދު. އިސްމާއިލް ސާޖިދް. އަރިމަތިން ބްލޮކުން ނައްޓާފަ ކޯޓު ތެރޭގަ ޖައްސާލި. 18-23. މުރާދް. ބްލޮކްގަ ޖެހިފަ ބޯޅަ ބޭރަށް ދިޔައީ. އާދެ، އެތެރޭގަ ޖެހުނެ 19-23. އެޑަމް ބޯޅަ ފޮނުވާލި. ސާޖިދް. މިފަހަރު މުރާދާ އަނިލްއާ ދެ ކުޅުންތެރިން ބްލޮކް ކުރީ. 24-19. ހަތަރުވަނަ ސެޓް ކުރިއަށް މިދަނީ. ސެޓް ނިންމާލަން މީދޫ ވޮލީ ޓީމަށް މި ބޭނުންވަނީ އެންމެ ޕޮއިންޓެއް. މި ސެޓް މީދޫ ޓީމް ކާމިޔާބު ކޮށްފި ކަމުގަ ވާނަމަ ފަސްވަނަ ސެޓް ކުޅޭނެ. މުރާދް. ފާޒިލް. އިތުބާރާއެކީގަ މި މެޗު ކުޅެމުންދާ ކުޅުންތެރި. ސާޖިދް. ފާޒިލް. ފަހަރު އެޑަމް. ތަންކޮޅެއް ތިރީ ދެވުނުލެއް. އެޑަމަށް ބޯޅަ ލިބުން އިރު މާބޮޑަށް ތިރިވެފައި ނެޓްގަ ޖެހިފަ ބޯޅަ ގެއްލި މިދިޔައީ. 21-24. އިސްމާއިލް ސާޖިދް. ޖަމާލް. އެޑަމް. އެޑަމް އެކަނި ބްލޮކް ކުރަން ވެސް ހުރި. 22-24. ސާޖިދް. ފަރުސް ނެޓްގަ ޖެހުނީ. އެ ކައިރި ކައިރީގަ 3 ޕޮއިންޓް ގެއްލިގެން މިދިޔައީ. 23-24. ސެޓް ނިންމާ ނުލެވި މިދަނީ. ސާޖިދް. މުރާދް. އެއާއެކީގަ ސެޓް ނިމިގެން މިދިޔައީ. 25-23ހުން މީދޫ ވޮލީ ޓީމް މި ސެޓް މި ކާމިޔާބު ކުރީ. އަދި ކޮންމެ ޓީމަކުން މިވަނީ މިހާރު ދެ ސެޓް ކާމިޔާބު ކުރީ. Everybody, let's go! ފުވައްމުލައް ވޮލީ ޓޯނަމެންޓް. ހޭ، ލާ، ލާ، ލާ. ޕާ، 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 ޕާ. ފުވައްމުލައް ވޮލީ ޓޯނަމެންޓް. ހޭ، ލާ، ލާ، ލާ. ޕާ، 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 ޕާ. You need to realize that you must have something to aim for, something to drive you. You need to realize that you must have something to aim for, something to drive you. އެންމެންނަކާ އަތްތައް ޖަހާ ނަލައަޑުފުޅުން ޝަލަލަލަލާ. ރޫހާއެކުގަ ފޯރިދީގެން މަޖަލާއެކު ސާބަސް ދީގެން ހިތްހަމަޖެހިގެން ވޮލީ ބަލަން ހިނގާ. Everybody, let's go! ފުވައްމުލައް ވޮލީ ޓޯނަމެންޓް. ހޭ، ލާ، ލާ، ލާ. ޕާ، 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 ޕާ. ފުވައްމުލައް ވޮލީ ޓޯނަމެންޓް. ހޭ، ލާ، ލާ، ލާ. ޕާ، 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 ޕާ. the sky and wave them side to side. Show the world where you're from. Show the world we are one. ފޯމުލައް ވޮލީބޯޅަ މުބާރާތުގެ ފައިނަލް މެޗްގެ އެންމެ ފަހު ސެޓް. ކޮންމެ ޓީމަކުން ދެ ސެޓް ކާމިޔާބު ކޮށްފަ މިއޮތީ. މި ސެޓް ކާމިޔާބު ކުރާ ޓީމަކަށް މުބާރާތުގެ ޗެމްޕިއަންކަން ލިބޭނެ. ސެޓް ސްޓާޓް މިކުރަނީ އަފުން ޓީމް. މުރާދް. ފަހަތު އަޝްފާގް، ވަރަށް ރަނގަޅު. އަޝްފާގް. ސާޖިދް. މުރާދް. ބޯޅަ ވައްޓާލަން އުޅުނީ. ސާޖިދް އެ ބޯޅަ މަޑުމަޑުން ޖައްސާލާ ކޯޓް ތެރެ ވައްޓާލި. ވަރަށް މޮޅު ޑިފެންސް، ވަރަށް މަސައްކަތުން ދެ ބޯޅަ ޑިފެންސް ކޮށްފަ އަދި ހަމައެއާއެކީގަ ވައްޓާލި ބޯޅަ ސާޖިދް ބްލޮކް ކޮށްގެން ފުރަތަމަ ޕޮއިންޓް ހޯދީ. ތިން ކުޅުންތެރިން ދެމެ ބްލޮކަށް އަރާވެސް އޮތް. އަޝްފާގް. އަނިލް. ސާޖިދް. މޮޅު ބްލޮކެއް މިފަހަރު އަނިލްއާ މުރާދާ ދެ ކުޅުންތެރި. ބްލޮކަށް ޖެހިފަ ކޯޓް ތެރެއަށް ދިޔަ. 1-1. ޖަމާލް. ޖަމާލްގެ ސަރވިސް މިދިޔަ ބޭރަށް. ޖުނޭދް. މުރާދް. ބްލޮކަށް އެރި އިސްމާއިލް ސާޖިދް ދެން އަތުގަ ޖެހިފަ ބޭރަށް ދިޔަ. 2-2. ޕާކިސްތާނު ކުޅުންތެރިޔާ މުރާދް ޖިހާން މި މުބާރާތުގަ ވަރަށް ރަނގަޅު ކުޅުމެއް މިހާތަނަށް އައިރު ވަނީ ދައްކާ. ސާޖިދް. ސީދާ ކޯޓް ތެރޭގަ ޖެހިފަ ދިޔަ. 3-2. އަފުން ޓީމްގެ ފޯމޭޝަނަށް ކުޑަކުޑަ ބަދަލެއް އެ ކުޅުންތެރިން ތިބި ޕޮޒިޝަނަށް ގެނެސްގެން މި ފަސްވަނަ ސެޓް، ޑިސައިޑިން ސެޓް ފަށާފަ މިވަނީ. ވިސާމް. އެޑަމް. ޝިރާޒް. އެޑަމް މިފަހަރު ކާމިޔާބު ކުރި. ނަތީޖާއަކީ 3-3. އާނިލް. ސާޖިދް. ބްލޮކަށް ޖެހިފަ ބޭރަށް ދިޔަ. ސާޖިދް. މުރާދް. ފަހަތުން ސާޖިދް އެ ބޯޅަ ނެގި. އެޑަމް. ބްލޮކަށް ޖައްސާފަ އެތެރެއަށް. ސައުތު ލޯޔާ ފާޒިލާ ދެ ކުޅުންތެރިން ބްލޮކަށް އެރި. ބްލޮކަށް ޖެހިފަ އަފުން ޓީމްގެ ކޯޓް ތެރެއަށް. މުހިއްމު ބޯޅަޔަކަށް ފާޒިލް ތައްޔާރު ނުވެ ހެރި. ދެންމެ ކުރި ޑިފެންސްގަ ފާޒިލް އެ ކުރީގަ އަޝްފާގާ ފާޒިލްއާ މިތިބީ. ދެން ހުރި ސެންޓަރ ކުޅުންތެރިއެއް ގައިމުވެސް މެދަށް ދޭކަށް ފަސޭހަ ބޯޅައެއް ނޫން. އެކަމް ފާޒިލް ތައްޔާރު ނުވެ ހުރުމުގެ ސަބަބުން ގެއްލުނު ޕޮއިންޓެއް އެ ޕޮއިންޓަކީ އަސްލުގަ. ވިސާމް. ފާޒިލް. ފަރުސް ބްލޮކް ކުރި، އެހެނަސް ބްލޮކް ޖެހިފަ ބޭރަށް ދިޔައީ. ސެން ނަޖީބް އައްޔަ ބޯޅަ ބްލޮކް ކުރި. 5-4. ސާވިސް ކުރަނީ ސައުދު ލޯ. ޖަމާލް. ހުސެން ނަޖީބް. އޭނާގެ ވަރަށް އާއްމު އެޓޭކެއް ދެންމެ ފެނުނު. މެދުން ކުއިކް އެޓޭކް އާއްމުކޮށް ކުރާ ކުޅުންތެރި. އެހެންވީމަ ބަދަލެއް މި ގެންނަނީ އަނެއްކާވެސް ޖަމާލް ފައިބާ. ޖާޒީ ނަމްބަރު 5 އެއީ ޝަޒީން. އާއްމު ގޮތެއްގަ ސެޓަރު ބާލާފަ އެ ޗޭންޖް އެ ކުރަނީ އެތަނުން ބްލޮކެއް ހަދާލުމުގެ މަޤްޞަދުގަ. މިވަގުތު ސެޓަރަކަށް ކުޅޭނީ އެ ކައުންޓަރ އެޓޭކްގަ ދެންމެ އެރުވި ކުޅުންތެރިޔާ. މުރާދް ބްލޮކަށް ޖައްސާ ފޮނުވާލި. 6-5. އެޑަމް. ސާޖިދް. މުރާދް ފޮނުވާލި ބޯޅަ ނެޓްގަ ޖެހުނު. 6-6. އަދި މީ ނޭވާ ހިފަހައްޓާލަން ޖެހޭނެ ސެޓެއް. ފަހު ސެޓް. މުރާދް. ފަހަތުން އަޝްފާޤް. ސާޖިދް. އަޝްފާޤް. މަޑުމަޑުން ފޮނުވާލި. މުރާދް. ބްލޮކް ވެސް މާ މަތިން ކޯޓު ތެރެއަށް. 7-6. ވީދޫ ވޮލީ ޓީމް 7. އަފުން ޓީމް 6. ހުސެން ނަޖީބް ފޮނުވާލި ބޯޅަ. އެ ސާވިސް ބޭރަށް މިދިޔައީ. ނަތީޖާއަކީ 7-7. އަޝްފާޤް އާދަމް. މުރާދް. ސާޖިދް. ބާރު ހަމަލާއެއް މިފަހަރު. ވަރަށް މޮޅު ބޯޅައެއް އެޓޭކް ކުރީ. މާ ގިނަ ފުރުސަތެއް ފަހަތަށް ފައިބާލަސް ވަގުތެއް ނުލިބި ހަމަ ހުރިތާ ހުރެފަ އަރާ ހަމަ ބޮޑު ބްލޮކެއް ކައިރިން ނައްޓާ ހަމަ އެ ނިންމާލި ބޯޅައެއް. ވަރަށް މޮޅު ހަމަ ބޯޅައެއް. ޝާހުގެ ފަރާތުން ފެނި ވަރަށް ރީތި މޮޅު އެޓޭކެއް. އެހިސާބުން 8 ޕޮއިންޓް ހަމަވުމާއެކީގަ ސައިޑް މި ބަދަލު ފަހު ސެޓަށް ވުމާއެކީގަ އަދި ފަސްވަނަ ސެޓަށް ވުމާ ދެބައިވެފަ މިއޮތީ 15 ޕޮއިންޓަށް ކުޅޭ ސެޓަކަށް ވާތީވެ، 2 ޕޮއިންޓްގެ ތަފާތަކުން މި ނިންމަނީ. މިސް މަދުކުރި ޓީމަކަށް އެޑްވާންޓޭޖް ލިބޭނެ ކަމަށް ވަރަށް ބޮޑަށް ގަބޫލުކުރެވޭ. މުރާދް ސީދާ ބެކްކޯޓަށް ބްލޮކް މަތިން ޖަހާލި. 8-8. ޖަމާލް. ޖަމާލްގެ ސަރވިސް ބޭރަށް މިދިޔަ މިފަހަރު ވެސް. ދެ ވަރަށް ގިނަ ސަރވިސްތަކެއް މީދޫ ޓީމުން ފޮނުވާލި ގިނަ ސަރވިސްތައް ބޭރަށް ހިނގައްޖެ. މުރާދް. މޮޅު ބްލޮކެއް މިފަހަރު ސައުދު ލޯ. ވަރަށް މުހިއްމު ދަނޑުވަޅެއްގަ ބްލޮކެއް ފެނިގެން އެ ދިޔައީ އަފުން ޓީމްގެ ފަރާތުން. އެ ކުރި ބްލޮކަކީ ހަމަ ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް އަފުން ޓީމަށް ލިބިގެން ދާނެ ބްލޮކެއް. ހަމަ އެއާއެކީގަ ހަމަ ހިތްވަރުވެސް ލިބިގެން ދާނެ މުޅި ޓީމަށް. ނަތީޖާއަކީ 10އިން 8. އަފުން ޓީމް 10، މީދޫ ވޮލީ ޓީމް 8. އަން ދަންނަވާނީ ވަރަށް އެއްވަރުގެ، ވަރަށް ހަމަހަމަ ދެ ޓީމެއް ފައިނަލްގަ ވާދަކުރަމުން މިދަނީ. ޖުނައިދު. ޝިއުނާޒް. ފޮނުވާލި ބޯޅަ ބްލޮކް ޖެހިފަ ބޭރަށް ދިޔަ. 9-10. މުރާދު. މުރާދުގެ ސަރވިސް ނެޓްގަ ޖެހުނީ. 11-9. ވިސާމް ކުރި ސަރވިސް މާބޮޑަށް ބޭރަށް މިދިޔަ. 10އިން 11. އަދި ވަރަށް ފަރުވާކުޑަ ސަރވިސެއް ފެނުނީ ވިސާމް ފަރާތުން. ވަރަށް މުހިއްމު ވަގުތެއްގަ އެ ސަރވިސެއް ބޭރަށް ކުރީ. އަނިލް. ޖަމާލް ވަރަށް ރަނގަޅު. އެޑަމް. ޖަމާލް. ދެން އެޑަމް ނެޓްގަ ޖެހުނު ކަމަށް އެސިސްޓެންޓް ރެފްރީ ޝާމިން ހަފީޒް. އެ ހިސާބުން ޓައިމް އައުޓެއް މި ނެގީ މީދޫ ވޮލީ ޓީމު. 12-10އަކުން ކުރީގަ މިއޮތީ އަފުން ޓީމް. މުރާދު. ފާޒިލް. ބްލޮކަށް ޖައްސާ ބޭރަށް ފޮނުވާލި. 13-10. ސާވިސް ކުރަނީ އިސްމާއިލް ސާޖިދް. މުރާދު. އެޑަމް. ފާރުސް ބޭރަށް ދިޔައީ. އެޑަމްގެ ގައިގަ ޖެހިފަ ދިޔައީ. ގައިގަ ޖެހިފަ ދިޔައީ. ހަމަ ވަރަށް ރީއްޗަށް ފެނޭ މަންޒަރު. މިތާ ހުރިއިރުގަ މިތާ އިށީނދެގެން މަންޒަރު ފެނޭ. ރަނގަޅު ޑިސިޝަނެއް. އަދި މެޗް ނިންމާލަން ބޭނުންވަނީ އެންމެ ޕޮއިންޓެއް އަފުން ޓީމަށް. އެ ހިސާބު އެޑަމް އަނެއްކާވެސް ބްލޮކަށް ޖައްސާ ބޭރަށް ފޮނުވާލި. 12-14. މުރާދު. ދެން މާކުރިން ނެޓްގަ ޖެހިފަ އޮތީ. އަޝްފާގް އާދަމް. ޓައިމް އައުޓެއް މި ނެގީ. އެއާއެކީގަ މަޣުރިބު ނަމާދު ވަގުތަށް މެޗު މި މެދު ކަނޑާލީ. މަޣުރިބު ނަމާދު ބަންގިއަށްފަހު އަނެއްކާވެސް މެޗުގެ ކުޅުން ކުރިއަށް ދާނެ. އެޑަމް. އެއާއެކީގަ މެޗް ނިމިގެން މިދިޔައީ. އަދި އެޑަމްގެ ސަރވިސް ދިޔައީ ބޭރަށް. 15-13. މެޗް ކާމިޔާބުކޮށް، ފުވައްމުލައް ވޮލީބޯޅަ މުބާރާތުގެ ޗެމްޕިއަންކަން މި ހޯދީ ދިގުވާޑު އަވަށަށް ނިސްބަތްވާ އަފުން ޓީމް. އަޅުމެން ޓީމްގެ ފަރާތުން އަފުން ޓީމަށް މަރުހަބާ ކިޔަން. ދަންނަވާނީ މިއަދުގެ މެޗް މީދޫ ޓީމު ވެސް މި ނިންމާލީ ހަމަ ވަރަށް ވާދަވެރިކޮށޭ. މީދޫ ޓީމް ކުރި ހިތްވަރަށް އަޅުމެންގެ ޓީމްގެ ފަރާތުން ހަމަ ސާބަސް ކިޔަން، މަރުހަބާ. އަދި ކުރިއަށް ދެން މިއޮތީ މުބާރާތުގެ ފިރިހެން ޑިވިޝަންގެ ވަނަވަނައަށް ދިޔަ ޓީމްތަކަށާ ކުޅުންތެރިންނަށް ތައްޓާ މެޑަލް އަދި ހަނދާނީ ލިޔުން ދިނުން. ކުޑަކުޑަ ވަގުތުކޮޅެއް ތެރޭގަ މި ބައި ކުރިއަށް ދާނެ. އެކްސްކިއުޒް. އަފުން ޓީމުގެ ހަތަރު ނަންބަރެއް ނުކުޅޭ. ކާކު ކޯޓުގަ ހުރި އަފުން ޓީމުގެ ހަތަރު ނަންބަރު؟ ސާޖިދޭ ކިތަކެ؟ ސާޖިދު އެއީ ނުވައެއް އަފުން ޓީމުގެ. ނުވައެއް. ހަތަރެއް ނުކުޅޭ. ހަތަރެއް ނުކުޅޭ އެ ޓީމަކު. އަފުން ޓީމަކަށް. އެއީ ޖާޒީ ނަންބަރު ނުވައެއް. މިހެން ހެދީމަ. 15:30. ފުވައްމުލައް ވޮލީބޯލް ޓޫރނަމެންޓް 2016 ފިރިހެން ޑިވިޝަން ފައިނަލް މެޗްގަ އަފުން ޓީމް އަދި މީދޫ ވޮލީ ޓީމް ބައްދަލުކޮށް، 3 ސެޓް 2 ސެޓުން މެޗް ކާމިޔާބު ކުރެވިގެން މި މުބާރާތުގެ ޗެމްޕިއަންކަން ހޯދާފަވަނީ އަފުން ޓީމް. ފުވައްމުލައް ވޮލީބޯލް ޓޫރނަމެންޓް 2016 ފިރިހެން ޑިވިޝަން ފައިނަލް މެޗްގެ މޮޅު ކުޅުންތެރިޔާ ތައްޓާ ހަނދާނީ ލިޔުން ހަވާލުކޮށްދެއްވުން އެދި، މި މެޗްގެ ޝަރަފްވެރި މެހްމާން ފުވައްމުލައް އަތޮޅު ކައުންސިލްގެ ރައީސް ޢަބްދުﷲ ފަލާޙް ޝަރީފްގެ އަރިހުން އެދެން. ރައީސް ޢަބްދުﷲ ފަލާޙް ޝަރީފް. ފުވައްމުލައް ވޮލީބޯލް ޓޫރނަމެންޓް 2016 ފިރިހެން ޑިވިޝަން ފައިނަލް މެޗްގެ އެންމެ މޮޅު ކުޅުންތެރިޔަކަށް ހޮވިފައިވަނީ އަފުން ޓީމްގެ ޖާޒީ ނަމްބަރު 9 އިސްމާއިލް ސާޖިދް. ޝުކުރިއްޔާ ރައީސް. ކުރިއަށް ދެން އޮތީ މި މުބާރާތުގެ ފިރިހެން ޑިވިޝަނުން މަގާމްތަކަށް ހޮވިފައިވާ ފަރާތްތަކަށް ތައްޓާ ހަނދާނީ ލިޔުން ހަވާލުކުރުން. މި ދެންނެވާ މަގާމްތަކަށް އިނާމު ހަވާލުކޮށްދެއްވުން އެދި ފުވައްމުލައް އަތޮޅު ކައުންސިލަރ އަޙްމަދު ޢަބްދުﷲގެ އަރިހުން އެދެން. ކައުންސިލަރ އަޙްމަދު ޢަބްދުﷲ. ފުވައްމުލައް ވޮލީބޯލް ޓޫރނަމެންޓް 2016 މެޗްތަކުގަ ރެފްރީކަން ކޮށްދެއްވާފައިވާ ފަރާތްތައް. ހަދީޖާ މުޙައްމަދު ދީދީ، ފިޔާޒް، ފުވައްމުލައް ސިޓީ. ފާތިމަތު ރަޝީދާ މެރިޑާ، ފުވައްމުލައް ސިޓީ. ޙަސަން ވާސިފް، ޖޭމުގެ، ފުވައްމުލައް ސިޓީ. ޙަސަން ސައީދު ނީރު، ފުވައްމުލައް ސިޓީ. ހާދީ އަޙްމަދު، މިސްކިތްދޮށުގެ، ފުވައްމުލައް ސިޓީ. ޙުސެން ޙަމީދު، ގާފް ތުނޑިވެލި، މާލެ ސިޓީ. ޝާމިން ޙަފީޒް، ރޯޝަނީގެ، ޅަވިޔަނި އޮޅުވެލިފުށި. ޙައްވާ މާއީ، ތަމަޅަ، ފުވައްމުލައް ސިޓީ. މުސްލިމާ އިބްރާހިމް ދީދީ، ހީރާގެ، ފުވައްމުލައް ސިޓީ. މުޙައްމަދު އިބްރާހިމް ދީދީ، ބަގީޗާގެ، ފުވައްމުލައް ސިޓީ. ޙުސެން އިޙްސާން، މަލަރީތިގެ، ފުވައްމުލައް ސިޓީ. މައުސޫމާ މޫސާ، މާތެރަގަނޑު، ފުވައްމުލައް ސިޓީ. މުޙައްމަދު ޝުޖާއު، ޒުހުރާ މަންޒިލް، ފުވައްމުލައް ސިޓީ. ދިޔާނާ މުފީދު، ވޭލި، ފުވައްމުލައް ސިޓީ. ޙުސެން މުސްތަފާ ޙަސަން، މާބަގީޗާގެ، ފުވައްމުލައް ސިޓީ. ފުވައްމުލައް ވޮލީބޯލް ޓޫރނަމެންޓް 2016ގެ މެޗްތަކަށް ފަނޑިޔާރުކަން ކޮށްދެއްވާ ފަރާތްތައް. ފާތިމަތު އާމިރާ، ޕީސް، ފުވައްމުލައް ސިޓީ. މަރިޔަމް ޙަމީދާ، ހިންޓަން، ފުވައްމުލައް ސިޓީ. އާމިނަތު ޝަރީފާ، ހިބަ، ފުވައްމުލައް ސިޓީ. ފުވައްމުލައް ވޮލީބޯލް ޓޫރނަމެންޓް 2016 ފިރިހެން ޑިވިޝަންގެ އެންމެ މޮޅު ހަ ކުޅުންތެރިން. އަފުން ޓީމް، ޖާޒީ ނަމްބަރު 9، އިސްމާއިލް ސާޖިދް. މީދޫ ވޮލީ ޓީމް، ޖާޒީ ނަމްބަރު 15، މުރާދް ޖެހަން. ޖާޒީ ނަމްބަރު 12، އަލީ ހުޒާމް. އަޚުން ޓީމް، ޖާޒީ ނަމްބަރު 15، އަޝްފާގް އާދަމް. މީދޫ ވޮލީ ޓީމް، ޖާޒީ ނަމްބަރު 14، އާދަމް ނަސީމް. އަޚުން ޓީމް، ޖާޒީ ނަމްބަރު 13، ހުސެން ވިސާމް. ޝުކުރިއްޔާ ކައުންސިލަރ އަޙްމަދު ޢަބްދުﷲ. ދެން މިދަންނަވާ މަގާމްތަކަށް އިނާމް ހަވާލުކޮށްދެއްވުން އެދި، ދިރާގު ފުވައްމުލައް އޮޕަރޭޝަންސްގެ މެނޭޖާ އަޙްމަދު އާސިފްގެ އަރިހުން އެދެން. މެނޭޖާ އަޙްމަދު އާސިފް. ފުވައްމުލައް ވޮލީބޯލް ޓޫރނަމެންޓް 2016 ފިރިހެން ޑިވިޝަން އެންމެ މޮޅު ކޯޗަކަށް ހޮވިފައިވަނީ އަޚުން ޓީމް ކޯޗް އަޙްމަދު މިހާދު. ފުވައްމުލައް ވޮލީބޯލް ޓޫރނަމެންޓް 2016 ފިރިހެން ޑިވިޝަން ފެއާ ޕްލޭ ޓީމަކަށް ހޮވިފައިވަނީ ޓީމް ފިސްޑާ. ފިރިހެން ޑިވިޝަންގެ ތިންވަނަ ޓީމަށް ފުވައްމުލައް އަތޮޅު ކައުންސިލުން ދޭ ހަނދާނީ ލިޔުމާއި 25,000 ރުފިޔާގެ ފައިސާގެ އިނާމު ހަވާލުކޮށްދެއްވުން އެދި، ދިރާގު ފުވައްމުލައް އޮޕަރޭޝަންސް މެނޭޖާ އަޙްމަދު އާސިފްގެ އަރިހުން އެދެން. ފުވައްމުލައް ވޮލީބޯލް ޓޫރނަމެންޓް 2016 ފިރިހެން ޑިވިޝަން ތިންވަނަ ޓީމް، ޓީމް ފިސްޑާ. ޝުކުރިއްޔާ އަޙްމަދު އާސިފް. ފުވައްމުލައް ވޮލީބޯލް ޓޫރނަމެންޓް 2016 ފިރިހެން ޑިވިޝަންގެ ރަނަރަޕް ޓީމަށް ފުވައްމުލައް އަތޮޅު ކައުންސިލުން ދޭ ހަނދާނީ ލިޔުން، ތައްޓާއި މެޑަލް އަދި 50,000 ރުފިޔާގެ ފައިސާގެ އިނާމު ހަވާލުކޮށްދެއްވުން އެދި، ފުވައްމުލައް އަތޮޅު ކައުންސިލަރ އަޙްމަދު މުޖްތަބާ ޢަބްދުﷲގެ އަރިހުން އެދެން. ކައުންސިލަރ އަޙްމަދު މުޖްތަބާ ޢަބްދުﷲ. ފުވައްމުލައް ވޮލީބޯލް ޓޫރނަމެންޓް 2016 ފިރިހެން ޑިވިޝަންގެ ރަނަރަޕް މީދޫ ވޮލީ ޓީމް. ޝުކުރިއްޔާ ކައުންސިލަރ އަޙްމަދު މުޞްޠަފާ ޢަބްދުﷲ. ފުވައްމުލައް ވޮލީބޯލް ޓޫރނަމަންޓް 2016 ފިރިހެން ޑިވިޝަން ޗެމްޕިއަން ޓީމަށް ފުވައްމުލައް އަތޮޅު ކައުންސިލުން ދޭ ހަނދާނީ ލިޔުން، ތައްޓާއި މެޑަލް އަދި 1 ލައްކަ ރުފިޔާގެ ފައިސާގެ އިނާމު ހަވާލުކޮށްދެއްވުން އެދި ޝަރަފްވެރި މެހްމާން ފުވައްމުލައް އަތޮޅު ކައުންސިލްގެ ރައީސް ޢަބްދުﷲ ފަލާޙް ޝަރީފްގެ އަރިހުން އެދެން. ރައީސް ޢަބްދުﷲ ފަލާޙް ޝަރީފް. ފުވައްމުލައް ވޮލީބޯލް ޓޫރނަމަންޓް 2016 ފިރިހެން ޑިވިޝަން ޗެމްޕިއަން ޓީމް، އަފުން ޓީމް.